އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް ހަމަ ހުރިހާ ބޭފުޅުންނަށް މި ގޫގުލް ސެޓިފައިޑް އެޑިއުކޭޓަރ ޕްރޮގްރާމަށް މަރުޙަބާ. ދެން މީ މިހާރު އަނެއް އޮފިޝަލީ އަޅުގަނޑުމެން މި ސްޓާޓް ކުރާ ހަތަރުވަނަ ސެޝަން. އެކަމަކު ތިންވަނަ ސެޝަންގެ އަނެއް ޕީޕީޓީ އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދެވެނީ. ދެން އަނެއް މިހާތަނަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނަ ޕްލެޓްފޯމްތައް މިހާރު ދަސްކުރެވިއްޖެ. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މިހާރު މި ދަސްކޮށްލެވުނީ މި ގޫގުލް ކްރޯމް، ދެން ގޫގުލް ސަރޗް ބާޔާ، ދެން ހަމަ އެއާއެކީގަ އަނެއް ޖީމެއިލްގެ ތެރޭގަ ހަމަ ޖީމެއިލްއާ އެކީގަ އިންނަ އަނެއް ޕްލެޓްފޯމަކީ މި ގޫގުލް ޓާސްކް. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ދަސްކުރިން ގޫގުލް ކީޕް. ދެން ގޫގުލް ޑޮކިއުމަންޓާ އަދި އަނެއް ގޫގުލް ކްލާސްރޫމް އަދި މި ދަސްކޮށްލެވުނު. ދެން މެއިންލީ މި އަނެއް ޕްލެޓްފޯމްތައް މި ބޭނުންކުރަނީ އެކި ގޮތްގޮތުން ހަމަ އަނެއް ދަރިވަރުން ކުރިއެރުމަށްޓަކާ ދަރިވަރުންނަށް ވޯކް ހަވާލު ކުރުމަށް. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ދަރިވަރުންގެ ވޯކް ޕްރޮގްރެސް ދަނީ ކިހާވަރަކަށްތޯ ބަލާލަން. އެހެން މި ސެޝަން ބޮޑަށް ބޭސްވާނީ އަނެއް ދަރިވަރުންގެ ޕްރޮގްރެސް އެނަލައިޒް ކުރާނީ ކިހިނެއްކަން. އެހެންވީމަ މި ސެޝަންގަ އަނެއް އެނަލައިޒް ކުރަން މި ބޮޑަށް އަޅުގަނޑު މި ކިޔާދޭން މިއުޅެނީ ގޫގުލް ފޯމާ، ގޫގުލް ޝީޓާ، ދެން ހަމަ އެއާއެކީގަ އެއްޗިހި އަނެއް ބޮޑަށް ކޮމިއުނިކޭޓް ކުރަން ގޫގުލް ސައިޓް މެދުވެރިކޮށް. އެންމެ ފުރަތަމަ މި އަޅުގަނޑު މި ކިޔާދިނީ މި ގޫގުލް ފޯމްސްގެ ވާހަކަ. ދެން ފޯމްސްގެ އަނެއް ކުޑަ ވަރެއްގެ ތައާރަފް ދޭނަން. ފޯމްސް އާންމުކޮށް މި ބޭނުން ކުރަނީ ކުދިންނަށް އަނެއް ކުއެސްޗަން ސެޓްސްތައް އަހާލަން. ދެން މީގެން ހަމަ މި އެނަލައިޒް ކުރެވެނީ ކުއްޖާއަށް އެނގޭ މިންވަރު ބޮޑަށް ދެނެގަތުމަށްޓަކާ ދެވޭ ސުވާލުތަކަށް. ދެން އެ ސުވާލުތަކުގެ ތެރެއިން އަޅުގަނޑުމެން މި ބޮޑަށް މި ގެންދަނީ، އަނެއް އޭޒް އަ ކުއިޒް ބޭސިސް، MCQ ކުއިޒް ބޭސިސް، ޑްރެގް އެންޑް ޑްރޮޕް އެކަހަލަ ކުއެސްޗަންސްތައް. ދެން މި ގޫގުލް ފޯމް އަނެއްކާ ބޭނުންކުރެވޭނެ އަޅުގަނޑުމެންނަށް އެކި ކަހަލަ ސަރވޭތައް ކޮންޑަކްޓް ކުރަން. ދެން އެ ސަރވޭ ކޮންޑަކްޓް ކުރަން ހަމަ އަނެއް ވަކި ސިސްޓަމެއް އެބަ އިނދޭ ގޫގުލް ފޯމްގަ. ހަމަ އެއާއެކީގަ ކުއިޒަކަށް ބަދަލު ކުރަން ވެސް އެބަ އިނދޭ ވަކި ގޮތެއް ހަދަން ގޫގުލް ފޯމްގަ. އެއްޗިސް އަޅުގަނޑު ކިޔާދޭނަން މި ސެޝަން ތެރޭ. އެ މައިގަނޑު ގޮތަކަށް އަޅުގަނޑުމެން މި ގޫގުލް ފޯމް މި ބޭނުން ކުރަނީ މި ކުއިޒް ހެދުމަށާ އަދި މި ސަރވޭ ކޮންޑަކްޓް ކުރުން. އެހެންވެ ދެ ވައްތަރެއްގެ ދެ ފޯމެއް އަޅުގަނޑު ދައްކާލާނަން މި ސެޝަން ތެރޭ. ދެން ތިބޭފުޅުންނަށް މި ފެންނަނީ ހަމަ މިއަދު ކުރަންޖެހޭ ޓާސްކްތައް، ފޯމެއް ކްރިއޭޓް ކުރަންޖެހޭ. ދެން ހަމަ އެއަށް އެކި ކަހަލަ ކުއެސްޗަން ޓައިޕް އެބަ އެޑް ކޮށްލަން ޖެހޭ. ދެން އަނެއް ކުއިޒް ސެޓިންއަށް ބަދަލު ކޮށްލާނެ ގޮތާ އެއްޗިހި އަޅުގަނޑު ދައްކާލާނަން. ދެން އޭގެ އާންސަރ ކީ ލުމާ، ކުދިންނަށް އެ އާންސަރސްތަކުގެ ފީޑްބެކް ދިނުމާ މި ހުރިހާ އެއްޗެއް އަޅުގަނޑު ދައްކާލާނަން. ދެން ހަމަ އެއާއެކީގަ އަނެއް ސެކްޝަން ބޭސް އާންސަރސްތައް އަނެއް ލާނެ ގޮތާ، ދެން ތަންކޮޅެއް އެޑްވާންސް ފަންކްޝަންސްތަކެއް އަޅުގަނޑު ދައްކާލާނަން. މިސާލަކަށް ޕިކްޗާ ސަބްމިޓް ކުރުމާ މިކަހަލަ ކަންތައްތައް އަނެއް މި ގޫގުލް ފޯމް ބޭސްކޮށް. ދެން ހަމަ އެއާއެކީގަ މި ހުރިހާ ރިޕޯޓެއް ޖެނެރޭޓް ކުރެވޭނެ ގޮތަށް މި ސްޕްރެޑްޝީޓެއް ވެސް އެބަ ހެދޭ. ދެން ހަމަ އެކި ސެޓިންގްސް، ގޫގުލް ފޯމްގެ އިންނަ އެކި ސެޓިންގްސްތައް ވެސް، އެ ފަންކްޝަންސްތައް ވެސް އަޅުގަނޑު ދައްކާލާނަން މި ސެޝަން ތެރޭ. އެހެންވީމަ ދަމާ ގޫގުލް ފޯމް. ދެން މި ފޯމް ކްރިއޭޓް ކުރަން އަޅުގަނޑު އެބަ ބޭނުންވޭ ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންގެ އެއްބާރުލުން ވެސް އޭތި. އަނެއް އެ ފޯމަށް އަޅުގަނޑު ބޭނުންވާނެ ރިސްޕޮންޑްތަކެއް. އޭރުން އަޅުގަނޑަށް މީތި ކުރިއަށް ވެސް ގެންދެވޭނެ. ފާހަގަކޮށްލެވޭ މިއަދު އަނެއް ސެޝަންއަށް ވަރަށް މަދު ބޭފުޅުން މި ޖޮއިން ކޮށްލީ. އަޅުގަނޑު ހީވަނީ ތަންކޮޅެއް ފަހުން ލިންކު ދިޔައީމަ ކަންނޭނގެ ތަންކޮޅެއް މަދު ބޭފުޅުން ޖޮއިން ކޮށްލާ. އޯކޭ، ސޯ މީ އަޅުގަނޑުމެން ކްރިއޭޓް ކުރި އީމެއިލް އެޑްރެސް. ދެން މިހާރު ހަމަ ކޮންމެ ޕްލެޓްފޯމަކަސް އަޅުގަނޑުމެން މި ދަނީ މި ގޫގުލް އެޕް ބަޓަނަށް ގޮއްސަ. މި ދާން ޖެހެނީ ގޫގުލް ފޯމް، ފޯމްސް ޖަހާފަ އިންނާނީ. މި ފޯމްސްއަށް ދިޔައިމަ ދެވެނީ އެ ފޯމްގެ ޕްލެޓްފޯމަށް. ދެން ހަމަ މި ހަމަ އަނެއް ކުރީގެ ފަދައިން މިތާ ހަމަ ހުންނާނެ މި އެކި ވައްތަރުގެ ޓެމްޕްލެޓް ވެސް ކްރިއޭޓް ކޮށްފަ. ހަމަ ޓެމްޕްލެޓުން ވެސް ތިބޭފުޅުންނަށް މި މަސައްކަތް ހަމަ ތަންކޮޅެއް ފަސޭހަ ކޮށްލަން އަނެއް ކްލިކް ކޮށްލައިގެން ވެސް ކުރިއަށް ގެންދެވޭނެ. އަޅުގަނޑު މި ހަދާލަނީ ބްލެންކް ފޯމެއް. ފުރަތަމަ އަނެއް އަޅުގަނޑު މި ހަދަނީ މި ކުޑަވަރެއްގެ ސަރވޭ. ދެން ސަރވޭ މި ކޮންޑަކްޓް ކޮށްލަނީ ހަމަ ކީކޭ ބުނާނީ މި ޕާޓިސިޕަންޓުގެ ތެރޭގަ އަނެއް އެންމެ މީރު ކާއެއްޗެއް ހޯދާލަން ވެގެން. ދެން އަނެއް ކުރުގޮތަކަށް ބުނާނަމަ އަޅުގަނޑުމެން މިއުޅެނީ މިހާރު ކުޑަ ދަތުރަކަށް ދާން. އެހެންވީމަ އެ ދަތުރެއްގަ ގެންދާނެ އެއްޗެހިތައް އަޅުގަނޑުމެން ފައިނަލް ކޮށްލަން ކޮންޑަކްޓް ކުރާ ކުޑަވަރެއްގެ ސަރވޭ. ޖަސްޓް އެގްޒާމްޕަލް. އެހެންވީމަ ފުރަތަމަ މި ގޫގުލް ފޯމް ޓައިޓަލް ކޮށްލަން ހަމަ މިތާ ޓައިޓަލް، އަންޓައިޓަލް ފޯމަށް ގޮއްސަ ޓައިޓަލް ކޮށްލަންވީ. މިހާރު މީ އޯކޭ. ސޯ، އެ ގޮތަށް މި ޓައިޓަލް ކޮށްލީ. ދެން ތިބޭފުޅުންނަށް ނޯޓިސް ވާނެ ޓައިޓަލް ބަދަލު ކޮށްލާއިރު މިތަނުން ވެސް ހަމަ ޓައިޓަލް އޮޓޮމެޓިކްކޮށް ބަދަލުކޮށް. ދެން މި ޓައިޓަލް މީން ގޮތަށް ބާންދާފަ މީ އިންދަ ޓައިޓަލް ވެސް ތަފާތު ކޮށްލެވިދާނެ. ހަމަ އަނެއްކާވެސް މިތަން ރީނޭމް ކޮށްލީމަ އެ ޓައިޓަލް ތަފާތު ވެގެން ދާނެ. އޯކޭ. ސޯ، ޓައިޓަލްއާ އެކީގަ މި ފޯމް ޑިސްކްރިޕްޝަނެއް މި އަންނަނީ. އެ ޑިސްކްރިޕްޝަންގަ އަޅުގަނޑުމެން މި އަނެއް މި ލިޔަނީ މި ސަރވޭ ކޮންޑަކްޓް ކުރަނީ ކޮން ކަހަލަ މަގްސަދެއްގަ ކަން މި ބުނާ އެއްޗެއް. ދެން ހަމަ މިވަނީ ޑިސްކްރިޕްޝަނަކަށް އަޅުގަނޑު ދީލާނަން ހަމަ ޖަސްޓް އެން އެގްޒާމްޕަލް. ދެން ހަމަ ޑިސްކްރިޕްޝަންގަ ތަންކޮޅެއް ޑީޓެއިލްކޮށް ލިޔެލަން މި ޖެހޭ އަނެއް ޑިސްކްރައިބް ކޮށްދޭ މި ކޮންކަހަލަ މަގްސަދެއްގަ ކުރިއަށް ގެންދާ ސަރވޭއެއްކަން. ދެން ހަމަ އެއާ އެކީގަ ތިރީގަ މި އަންނަނީ ކުއެސްޗަންސްތައް. ދެން މީގެ ތެރޭގަ ހަމަ އެކި ވައްތަރުގެ ކުއެސްޗަންސްތައް އެބަ ތިބޭފުޅުންނަށް ދެވޭނެ. މިސާލަކަށް ސަރވޭ ކޮންޑަކްޓް ކުރާއިރު އަޅުގަނޑުމެން އާންމުކޮށް އަހަން މިސާލަކަށް ޖެންޑާއަކީ ކޮބައިކަން. ދެން ޖަސްޓް އެން އެގްޒާމްޕަލް އިނގޭތޯ. ޖެންޑާއަކީ ކޮބައިކަން. އެހެން ޖެންޑާ މި ކްރިއޭޓް ކޮށްލާފަ ދެން މިތަނަށް މި އޮޕްޝަން މި ދެނީ މޭލް. މި ޖަހާލީމަ ތިބޭފުޅުންނަށް ނޯޓިސް ވާނެ ކުއްލިއަކަށް މި އަރަނީ ސަޖެޝަންސްތަކެއް. ގޫގުލް ފޯމް މި އަރަނީ ސަޖެޝަންސް. މި ސަޖެޝަންގެ މި އިންނަނީ މޭލް، ފީމޭލް އެބަ އަރާ، ޕްރިފާ ނޮޓް ޓު ސޭ އަދި އަދަރ މިގޮތަށް. ހަމަ މިހެން ކްލިކް ކޮށްލެވިދާނެ އެ އޮޕްޝަންތަކަށް. ދެން މި ކުއެސްޗަން މި އިންނަނީ ބޮޑަށް މަލްޓިޕަލް ޗޮއިސް ކުއެސްޗަނެއް ގޮތަށް. މާނައަކީ ކޮންމެސް އެކައްޗެކޭ މިތަނުން ސިލެކްޓް ކޮށްލެވޭނީ. ދެން އަނެއް އަޅުމެންނަށް މީތި އަނެއް މިސާލަކަށް އަޅުމެން ބޭނުންވަނީ މި ކުއެސްޗަން ފުރާފަ ނޫނީ ސަބްމިޓް ނުކުރެވޭ ގޮތަށް ހަދަން. އެހެންވީމަ ފުރާފަ ނޫނީ ނުކުރެވޭ، އަނެއް ސަބްމިޓް ނުކުރެވޭ ގޮތަށް ހަދަންޏާ އެބޭފުޅުން ދާނީ މި ރިކުއަޔާޑް ބަޓަން. ރިކުއަޔާޑް ބަޓަނަށް ކްލިކް ކޮށްލީމަ ދެން މި ވާގޮތަކީ އެ މީހާޔަކަށް މީތި ސަބްމިޓެއް ނުކުރެވޭނެ މި ބައި ފިލް ނުކޮށެއް. ދެން މި އިންޓަފޭސްއަކީ އެޑިޓް އިންޓަފޭސް. ދެން މީގަ އަނެއްހެން ފިލްކޮށް ހަދާއެއް ނުއެއް ހެދޭނެ މި ޕްލެޓްފޯމް. މިސާލަކަށް އަޅުމެން މި ކޮންޑަކްޓް ކުރަމުން ދަނިކޮށް ބޭނުންވަނީ އަނެއް ބަލާލަން ކިހިނެއްތޯ ފޯމް އިންނަނީ. އެހެން ބަލާލަން ބޭނުން ވަންޏާ ތިބޭފުޅުން ދާނެ މީނދަ ލޮލަށް. އެހެން މި ލޮލުން މި ފެންނަނީ ޕްރިވިއު. އޯކޭ، މި އަނެއް އެންމެ ފުރަތަމަ ފަހަރަށް މިހެން އަންނާތީ އަންނަ އެއްޗެއް. މިހާރު ޕްރިވިއުއަށް ދިޔައިމަ މިވާގޮތަކީ، މި ފޯމް އިންނަ ގޮތް މި ފެންނަނީ. މިއޮތީ އަޅުގަނޑުގެ އީމޭލް އެޑްރެސް. ދެން މީތި އީމޭލް އެޑްރެސް މި ސަރވަރަކަށް ޝެއާއެއް ނުއެއް ކުރޭ. އެކަން އަންގާދޭ ނިޝާނެއް މީލީ. ދެން މިހާރު މިސާލަކަށް އަޅުގަނޑު ސަބްމިޓް ކޮށްލަން ބުނީމަ މި އަންނަނީ this is required question. This is a required question. އަނެއްކާ އަޅުގަނޑު ހަމަ ސިލެކްޓް ކޮށްފަ ސަބްމިޓް ކޮށްލާނަން. އޯކޭ. ސޯ، ޖެންޑާ އިންކްލޫޑް ކުރެވިއްޖެ. ދެން އަޅުގަނޑު ބޭނުންވަނީ މި އަނެއް ސަރވޭ އަނެއްކާވެސް އިތުރު ކުއެސްޗަނެއް މިތާ ތިރިއަށް އެޑުކޮށްލަން. އިތުރު ކުއެސްޗަނެއް އެޑުކޮށްލަން ބޭނުންވޭ އަޅުގަނޑު ދާނެ މި އިންނަ ތަނަށް މީނީ އެޑް ކުއެސްޗަން. މި އިތުރު ކުއެސްޗަން މި އެޑުކޮށްލަނީ. ދެން މި ބޮޑަށް މި ފަހަށް އަނެއް ފުރަތަމައިނު މި ބަލަނީ މީހާގެ އިންފޮމޭޝަން ހޯދާލަން. ދެން މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ އޭނަގެ ޕޯސްޓަކީ ކޮބައިކަން. މިސާލަކަށް ސިލެކްޓް your post. ސްކޫލްގެ އޭނަ ޕޯސްޓަކީ ކޮބައިކަން. ދެން މިތާ އަޅުގަނޑަށް މަލްޓިޕަލް ޗޮއިސް ކުއެސްޗަން ވެސް ދީވިދާނެ. މިސާލަކަށް މިތާ އަނެއް ހުރިހާ ޕޯސްޓެއް ޖަހާފިއްޔާ ވަރަށް ގިނަވާނެ ޕޯސްޓްތައް ދޯ. މިސާލަކަށް މީ ސައިންސް ޓީޗާއެއް. ދެން ހަމަ އެއާއެކީގަ ބިޒްނަސް ޓީޗަރ. ދިވެހި. އިސްލާމް ޓީޗަރ. އިންގްލިޝް. ވާން. އޯކޭ. ދެން ހިނގާ ބަލަން. ބީ، އޯކޭ. މިހާރު މިހެން ހެދީމަ އަނެއް ވަރަށް ބޮޑު ލިސްޓެއް މި ކްރިއޭޓް ވަނީ. ދެން އަދިވެސް އެބަ އުޅޭ ހަމަ ވަރަށް ބައިވަރު ޓީޗާސް އަޅުގަނޑަށް މިސިން މި އަންނަނީ ދޯ. ދެން ހަމަ އެއާއެކީގަ CA ޓީޗާ. އޯކޭ. ސޯ މިހާރު ހިނގާބަލަ ޕްރިވިއު ބަލާލަން. ޕްރިވިއު ބަލާލީމަ އެއް ކުއެސްޗަނަކަށް މިދަނީ ވަރަށް ބޮޑު ލެންތެއް ދާ. މިތަނުން ކޮންމެސް އެކައްޗެއް މި ސިލެކްޓް ކޮށްލަން ޖެހެނީ ދޯ. ދެން ސިލެކްޓް ޔޯ ޕޯސްޓް މިކަހަލަ ކުއެސްޗަންސް ތަކުގަ އާއްމުކޮށް އަޅުގަނޑުމެން މި ހަދަނީ ޑްރޮޕް ޑައުން ކުއެސްޗަން. ޑްރޮޕް ބޮކްސް. މި ޑްރޮޕް ޑައުން ކުއެސްޗަން. އެހެންވީމަ މީ މަލްޓިޕަލް ޗޮއިސް. ދެން މިހާރު މި ބަދަލުކޮށްލަނީ ޑްރޮޕް ޑައުން ކުއެސްޗަން. އޯކޭ. ސޯ ނައު މިހާރު މި ވާގޮތަކީ ޕްރިވިއުއަށް ދިޔައިމަ އެއްކަލަ ބޮޑު ލިސްޓެއް ނުއެއް ފެނޭ މިތަނުން. މިހާރު މީތި ޖެހޭނީ ސިލެކްޓް ކޮށްލަން އެ ކޮން ޕޯސްޓެއްކަން. މިތަނުން ސިލެކްޓް ކޮށްލީމަ އެ ނިމުނީ. އޯކޭ، ސޯ މިހާރު މި ދައްކާލީ އެމްސީކިއު ކުއެސްޗަނަކާ މި ޑްރޮޕް ޑައުން ކުއެސްޗަނެއް ހަދާލަން. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑު ބޭނުން ވަނީ މި އަނެއް ސަރވޭގަ މޭލް މީހުންނަށް ވަކި ސުވާލުތަކެއް އަހަން، ފީމޭލް މީހުންނަށް ވަކި ސުވާލުތަކެއް އަހަން. އެހެންވީމަ ކިހިނެއްހޭ ދެން ހަދާނީ؟ މިތާ if you are male, please answer this އެގޮތަށް ޖަހާނީ ހެއްޔޭ؟ ނުވަތަ އެހެން ސުވާލެއް ހަދާފަ if you are male, don't answer this އެގޮތަށް ބްރެކެޓެއްގަ ޖަހާނީ. އެގޮތަށް ޖެހީމަ ވާގޮތަކީ ބައެއްފަހަރު ހަމަ މޭލް މީހުން ވެސް އެބަ ފިލް ކޮށްލާ ފީމޭލްގެ ކުއެސްޗަންސް ދޯ. ދެން އެހެން ފިލް ކޮށްލީމަ މިވާގޮތަކީ ސަރވޭ ކޮންޑަކްޓް ކުރާއިރު ކޮންމެސް ވަރަކަށް އޮޅުން އަރައިގެން މިދަނީ. އެހެންމަ ދެން އަޅުގަނޑު މި ކިޔާދޭން މި އުޅެނީ އަނެއް ސެކްޝަން ބޭސް ކުއެސްޗަނެއް ލާނީ ކިހިނެއް. ސެކްޝަން ބޭސް ގޮތަށް މީތި އަނެއް ބަހާލާނީ ކިހިނެއް. ސެކްޝަން ބޭސްއަކީ އާންމުކޮށް ވަކި ރިސްޕޮންޑެއް ދިނީމަ ދެން އެހެން ސެކްޝަނަކަށް ނުވަތަ އެހެން ބަޔަކަށް މި ގެންދާ ގެންދިޔުން. ނުވަތަ އަޅުގަނޑު ބޭނުންވަނީ މިތަނުން މި އެންމެ މަތީގަ މި އިންނަ ބައި މި ޖެނެރަލް އިންފޮމޭޝަން ސެކްޝަނަށް ހަދަން. ދެން ދެވަނައަށް އިންނަ ބައި އެއީ އަނެއް އާންމުކޮށް މި ކުރަން ބޭނުންވާ ސުވާލުތައް ކުރުން. އެގޮތަށް ވެސް ހެއްދާނެ ސެކްޝަން ބޭސް. އެހެން މިތާ މައްޗަށް ކްލިކް ކޮށްލާފަ ދެން މިތަނަށް އެޑް ކޮށްލަންވީ އެޑް ސެކްޝަން. އޭރު މިހާރު މި އިންނަނީ އެއް ސެކްޝަނެއް އައިސް. ދެން މަތީގަވެސް މި އިންނަނީ ފުޑް ސަރވޭ، މި ބޮޑަށް ޓައިޓަލް ސެކްޝަނެއް. ދެން ޓައިޓަލް ސެކްޝަނުން މިދަނީ އަނެއްކާވެސް އެހެން ސެކްޝަނަކަށް. މިހެން މި ހަދާ އެއްޗަކީ އަސްލު ސަރވޭ ކޮންޑަކްޓް ކުރާ ފުރަތަމަ މި ލާންޖެހެނީ ބޮޑު ޑިސްކްރިޕްޝަނެއް ކަހަލަ އެއްޗެއް ލާފަ ދެން އަނެއް މި ސަރވޭ ކޮންޑަކްޓް ކުރަން މި ފަށަނީ. ސޯ މިތާ ޖެހިދާނެ ޖެނެރަލް އިންފޯ. އެހެން ބޭނުންވަނީ މިހާރު ސަރވޭއަށް ފުރަތަމަ ލާން އަނެއް ތަންކޮޅެއް ބޮޑަށް ޓެކްސްޓް މެސެޖެއް މިތާ އެއްވެސް ސުވާލެއް ނޫން. އެއަށް ފަހު މި ކޮންޓިނިއު ކުރަން. ސޯ ޓެކްސްޓް މެސެޖެއް ލާން ބޭނުންވަންޏާ މި ދާން ޖެހެނީ މި ބަޔަށް ކްލިކް ކޮށްލާފަ. ދެން މި އިންސަރޓް ކޮށްލަނީ ޓެކްސްޓް އެންޑް ޑިސްކްރިޕްޝަން ބަޔަށް. މިހާރު މި Oh, you can say that about Okay. ކުޑަވަރެއްގެ އިންފޮމޭޝަނެއް، ޑިސްކްރިޕްޝަނެއް މި ލިޔުނީ. ދެން އާންމުކޮށް ހަމަ މިތާ ލިޔާނެ މަނި އޮފިޝަލް ސަރވޭ ކޮންޑަކްޓް ކުރާ ޑިކްލަރޭޝަން ފޯމާ މި ކަހަލަ އެއްޗިސް ހަމަ މިތާ ލިޔެފަ ހަމަ if you are clicking next, you are just agreeing އޭ މި ކަހަލަ އަނެއް ކޯޓޭޝަންސް ތަކާ އެއްޗިހި މިތާ ލެވިދާނެ. އޯކޭ. ސޯ، އަޅުގަނޑު މިހެން މި ދައްކާލަނީ އަސްލު ބޮޑަށް އަނެއް މީޗިހޭ މިހާރު އެޕްލައި ކުރޭ ސްކޫލް އަނެއް ކޮލެޖުތަކުގެ ސަރވޭ ކޮންޑަކްޓް ކުރަން. އެންމެ އަނެއް ތަންކޮޅެއް ބޮޑަށް ޑީޓެއިލްކޮށް މި ބައި މި ކިޔާލަނީ. އޯކޭ، މިހާރު ބޭނުންވަނީ މޭލް މީހުންނަށާ ފީމޭލް މީހުންނަށް ވަކި ދެ ފޯމް، ވަކި ދެ ސެކްޝަނަކަށް ގެންދަން. އަނެކި، އަނެއް ތަފާތު ސުވާލުތަކެކޭ މޭލް މީހުންނަށް ކުރާނީ ފީމޭލް މީހުން ވެސް. އެންމެ ފުރަތަމަ އަޅުގަނޑު ކްރިއޭޓް ކޮށްލާނީ މޭލް މީހުން. އެހެންމަ އެންމެ ތިރީގަ މީނަ ކުއެސްޗަން ކްލިކް ކޮށްލާފަ ދެން ކްލިކް ކޮށްލާނީ އެޑް ސެކްޝަން. މިތާ މި ޖަހާލަނީ މޭލް ޕާޓިސިޕަންޓްސް. އޯކޭ. ސޯ، މޭލް ޕާޓިސިޕަންޓްސް ދެން އެމީހުންނަށް ކުރާ ސުވާލުތައް މި ބަޔަށް އެޑް ކޮށްލާނެ. ސޯ، އެޑް ކުއެސްޗަން. So, what kind of sports do you like? މި ޓްރިޕެއް މި ރާވަނީ ދޯ އެހެންވީމަ ސްޕޯޓްސް ވެސް އޮންނަން ޖެހޭނެތާ. އޯކޭ. ސޯ، އެ ފުރަތަމަ ސުވާލު. ސްޕެލިން ނުބައި. އޯކޭ. ދެން މި އޯކޭ، ދެން ދެން އަޅުގަނޑަށް އޮޅިގެން މިއޮތީ އިތުރު އޮޕްޝަނެއް ދީފަ. ދެން ކިހިނެއްހޭ ހަދާނީ ދޯ؟ އޮޕްޝަނެއް ދެވިއްޖާ އަޅުގަނޑު ބޭނުން މީތި ޑިލީޓް ކޮށްލަން. ޑިލީޓް ކޮށްލަން ވެއްޖާ މިތާ އިންނާނެ ކްރޮސް ބަޓަން، ރިމޫވް. ދެން ހަމަ އެއާއެކީގަ މިތާ ލިސްޓުގަ ނުހިމެނޭ އެއްޗެއްވެސް މީހަކު ލައިކް ވެދާނެ. ދެން އެހެންމަ އަޅުގަނޑު އެމީހުންނަށް އޮޕްޝަން މިދެނީ އެޑް އަދަރ. އަދަރސް. މިތާ އެމީހުން ވާނެ ގޮތަކީ މިތާ ޕާޓިސިޕެންޓުންނަށް ލިޔެވޭނެ އެހެން އެއްޗެހިތައް. އޯކޭ، އާންމުކޮށް މި ފިރިހެން ބޭފުޅުން އަނެއް ކުޅެ އުޅޭ އަނެއް ހަރަކާތްތައް ކަމަށް އަޅުގަނޑު މި ބަލަނީ މި އެއްޗެހި އާންމުކޮށް. ދެން އަންހެން ބޭފުޅުން ކްރިކެޓް މި އެއްޗެހި ހަމަ ކުޅެ އުޅޭނެ. ދެން ހަމަ އެއާ އެކީގަ މީތި ރިކުއަޔަ މި ކޮށްލަނީ، ރިކުއަޔަމަންޓަކަށް މި ހަދާލަނީ. އޯކޭ. ދެން މިހާރު އަސްލު މި ނިމުނީކީ ނޫން. މީ ފުރަތަމަ މި ހަދަންޖެހޭނެ ގޮތަކީ މި ސެކްޝަންއަށް އަޅުމެން އެބަ ގެންދަންޖެހޭ ހުރިހާ ފިރިހެން ބޭފުޅުން. އެހެންވީމަ އެ ސެޓިން ހަދަން ޖެހޭނީ މި ކުއެސްޗަން. އޯކޭ، ފުރަތަމަ ކުއެސްޗަން. މި ކުއެސްޗަންގަ އަޅުމެން ބުނަން ޖެހޭނެ މި ސިސްޓަމް ކައިރީގަ މި އޮޕްޝަން ނަގާފިޔާ ދާން ޖެހޭނީ އެ ސެކްޝަނަށޭ. އެހެންވީމަ ދެން ހަދާނެ ގޮތަކީ މި ތިން ޑޮޓަށް ގޮއްސަ go to section based answer ތަނަށް ކްލިކް ކޮށްލާނެ. މިހާރު މީއްޗަށް މީދި ބައި ޑިފޯލްޓް ނެކްސްޓް ސެކްޝަން އަރާ. އެހެން މިތަނަށް ކްލިކް ކޮށްލާފަ ދެން ދާނީ މީދި މޭލް ޕާޓިސިޕަންޓްސް މި ސެކްޝަން. މިހާރު އޮޕްޝަން މޭލް ނަގާފިޔާ ދާނީ މޭލް ޕާޓިސިޕަންޓް ސެކްޝަން ގަ. އަނެއް ޕްރިވިއު ބަލާލަން މީތި ވޯކް ކުރޭތޯ. އެހެންވީމަ ޕްރިވިއު ގޮސް އަނެއްކާވެސް މި ބަލާލަނީ. މިއޮތީ މިހާރު އަނެއް ބަދަލުވެފަ. މިއޮތީ އެކެއާ މި އިންފޮމޭޝަން ބާ އަރާފަ. ދެން އަޅުމެން މި ޖެހެނީ ނެކްސްޓް ކްލިކް ކޮށްލަން. ދެން މިތަނުން މި ކްލިކް ކޮށްލަނީ އޯކޭ މޭލް. ދެން މި ޗޫޒް ކޮށްލަނީ I am a business teacher. ދެން ނެކްސްޓް މި ކްލިކް ކޮށްލީމަ މިއޮތީ މޭލް ޕާޓިސިޕަންޓް. އެހެންވީމަ އެގޮތަށް މި ދާން މި ޖެހެނީ. ދެން ހަމަ އެއާއެކީގަ މި ވަރަށް ހަނދާން ކުރަން ޖެހޭނެ މިގޮތަށް ނިންމާލާ ބޭޓީގަ ކަމަކު ނުދާނެ. މިތަނުން ކޮންޓިނިއު ޓު ނެކްސްޓް ސެކްޝަން މިތި ޖެހޭނީ އަނެއްހެން. މިތަނަށް ކުޅޭކަށް ނުޖެހޭނެ މި ފީމޭލް ސެކްޝަން ބޭސް ލާފިއްޔާ. ތަމު ނުލަންޏާ ފީމޭލް ޕާޓިސިޕަންޓުން މި ބައި ނިންމާފަ ހަމަ މޭލް މި ބައި ދެވޭނެ. އެހެންވީމަ އޭތި ހުއްޓުވަން މި ޖެހެނީ ސަބްމިޓް ފޯމް. އެ ފީމޭލް ޕާޓިސިޕަންޓުންނަށް ސެކްޝަނެއް ނުލަންޏާ އެގޮތަށް ހަދަން ޖެހޭ. އޯކޭ. ސޯ، އަދި އިހަށް މި ބަހައްޓަނީ ކޮންޓިނިއު ޓު ނެކްސްޓް ސެކްޝަން. އެ މިތާ ފީމޭލް ޕާޓިސިޕަންޓުންނަށް އަޅުގަނޑު އެބަ ޖެހޭ ސެކްޝަނެއް ލާން. އެހެންވީމަ އެ ފީމޭލް ޕާޓިސިޕަންޓުންނަށް ސެކްޝަނެއް ލާން އަނެއްކާވެސް މިތާ އެންމެ ތިރިއަށް ކްލިކް ކޮށްލާ އެޑް ސެކްޝަން. މިތާ ލާނީ، ޖަހާނީ ފީމޭލް. އޯކޭ، ފީމޭލް ޕާޓިސިޕަންޓްސް. އޯކޭ. އެހެންވީމަ މިއޮތީ މިހާރު ފީމޭލް ޕާޓިސިޕަންޓުންނަށް އަނެއް ބައެއް ކްރިއޭޓް ކުރެވިފަ. ދެން ހަމަ އެގޮތަށް އަޅުގަނޑު މި އެޑް ކޮށްލަނީ ކުއެސްޗަން. ކުއެސްޗަނަކީ ސޭމް ކުއެސްޗަން، އެކަމަކު އާންސަރސްތައް ތަފާތު ކޮށްލާނެ. އާކަން ނެޓްބޯލް. ބަށިކުޅުމަށް އިނގިރޭސިން ކިޔަނީ ކޮން ނަމެއް ހެއްޔެވެ؟ ބަށި ކުޅުން ދެން އަނެއް ކޮން ކަހަލަ؟ ހޭންޑްބޯލް. ދެން ކޮން ކަހަލަ އެއްޗެއް؟ އަނެއް ފީމޭލް ޕާޓިސިޕަންޓުންނަށް އާންމުކޮށް މި އިންނަނީ ކޮން ކަހަލަ؟ އޯކޭ، ދެން އަޅުގަނޑު ޖަހާލާނަން ޓެނިސް. އޯކޭ. ހަމަ އެގޮތަށް އަޅުގަނޑު އެޑް އަދަ މި ހަދާލަނީ ހަމަ އިތުރު އޮޕްޝަނެއް އޮތިއްޔާ އަޅުގަނޑަކަށް ނޭނގެ ދެން ހުރިހާ އޮޕްޝަންތަކެއް އެހެންވީމަ އިތުރު އޮޕްޝަނެއް އޮތިއްޔާ މިތާ ލިޔެލަން ޖަހާލަން. އޯކޭ، މިހާރު މިއޮތީ ފީމޭލް ޕާޓިސިޕެންޓުން ސެކްޝަނެއް ހެދިފަ. ދެން އަނެއްކާވެސް މި ދާން ޖެހެނީ އެއްކަލަ ފުރަތަމަ ސުވާލަށް ގޮއްސަ މިބައި ކޮންޓިނިއު ޓު ނެކްސްޓް ސެކްޝަން މިބައި ބަދަލުކޮށްލަން މި ޖެހެނީ ފީމޭލް ޕާޓިސިޕެންޓު. އެހެން މިހާރު މިއޮތީ ދެ ސެކްޝަނަކަށް މި ދެބައި މީހުން ދެވޭ ގޮތަށް. އޯކޭ. ދެން އަޅުގަނޑު އަނެއްކާވެސް ބޭނުން ވަނީ މި ދެ މީހުން، ދެބައި މީހުން އަންނަ ފުޑް ސެކްޝަނަކަށް. ފީމޭލް ޕާޓިސިޕެންޓުން ވެސް މި ކުއެޝަން ކޮށްފަ ދެން އަންނަން ޖެހޭނެ ފުޑް ސެކްޝަނަށް. ކިހިނެއްބާއޭ އޭތި ހަދާނީ ދޯ؟ އޯކޭ. މިބައި މިއޮތީ މިހާރު އަނެއް ފީމޭލް ޕާޓިސިޕެންޓުންނަށް ވެސް ސެޓަޕް ކުރެވިފަ. ދެން ހަދާނެ ގޮތަކީ އަނެއްކާވެސް އެންމެ ތިރީ ކުއެޝަނަށް ކްލިކް ކޮށްލާފަ އެޑް ސެކްޝަން ހަދާނީ. މިތާ ޖަހާނީ ފުޑް ސެކްޝަން. އޯކޭ. އެހެންވީމަ މިތާ އަޅުގަނޑު އަދި ދައްކާލާނަން އިތުރު ގޮތްގޮތް ހެދޭނެ، ކުއެޝަން ލާއިރު އިތުރު ގޮތްގޮތް ހެދޭނެ ގޮތެއް. އޯކޭ. އެހެންވީމަ މިހާރު މި ފުޑް ސެކްޝަން މިއޮތީ ކްރިއޭޓް ކުރެވިފަ. މިތަން ސެޓަޕް ކުރުމުގެ ކުރިން އަޅުގަނޑު ދައްކާލާނަން މި މީހުން ދެން މި ސެކްޝަނަށް ދާނީ ކިހިނެއްތޯ. މިހާރު މިތަނުން ވާނެ ގޮތަކީ، މޭލް ޕާޓިސިޕެންޓުންނަށް ވާނެ ގޮތަކީ، މި ކުއެޝަން ކުރުމަށްފަހު މިދަނީ ނެކްސްޓް ސެކްޝަން. ނެކްސްޓް ސެކްޝަނަކަށް މި އަންނަނީ ފީމޭލް ޕާޓިސިޕެންޓް. އަޅުގަނޑު ބޭނުމެއް ނުވޭ އެތަނަށް ގެންދާކަށް. އެހެންވީމަ މީތި ބަދަލުކޮށްލާނީ ގޯ ޓު ފުޑް ސެކްޝަން. ދެން ހަމަ ޖަސްޓް ޓު ބީ ސޭފް މިތަން ވެސް މި ބަދަލުކޮށްލަނީ ގޯ ޓު ފުޑް ސެކްޝަން. މިތާ ނެކްސްޓް ސެކްޝަން ވިޔަސް ހަމަ ފުޑް ސެކްޝަނަށް ދާނީ. އެކަމު އޮޅިގެން ވެސް މިތަނަށް އެހެން ސެކްޝަނަށް ލެވިއްޖެޔާ، އެ ސެކްޝަނަށް ދެން ދާނީ ދޯ. އެހެންވީމަ މި ބަދަލުކޮށްލަނީ ފުޑް ސެކްޝަން. އޯކޭ. މިހާރު ދެ ޕާޓިސިޕެންޓުން ވެސް ދެން އަނބުރާ ދާނީ ފުޑް ސެކްޝަން. އޯކޭ. ދެން މިތަނުން މި އެޑް ކޮށްލަނީ ކޮން ކަހަލަ ފުޑެއްތޯ ގެންދާނީ. އެންމެ ފުރަތަމަ ޕްރޮޓީންސް. އޯކޭ. ބަޖިޔާ. ދެން މައި ފޭވަރިޓް ފުޑް. އަނބޮކިބާ. ދެން ކޯޗެއް؟ އޯކޭ. ދެން ބައެއް މީހުންނަށް އަނެއް ހާއްސަކޮށް ބޭރު މީހުންނަށް ވެސް މީޗި ނޭނގޭނެ ދޯ ބައެއް އެއްޗެހި. ދެން އަޅުގަނޑަށް ހީވަނީ ބައެއް މީހުންނަކަށް ނޭނގޭނެ ކަންނޭ އަސްލު ޕާންބޯކިބާ ހުންނަ ގޮތެއް. އަޅުގަނޑު ހަމަ ކޮންމެ ގޮތެއް ވެސް މި ޕާންބޯކިބާ އަޅުގަނޑުގެ ނަޒަރުގަ ހުންނަން ޖެހޭނެ ފެހިކުލަ. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވަނީ ދައްކާލަދޭން މި ޕާޓިސިޕެންޓުންނަށް ކިހިނެއްކަން މި ހުރިހާ އެއްޗެއް ހުންނާނީ. އެ ގުޅަ ބަޖިޔާ މި ހުންނަނީ ކިހިނެއް. މިހާރު މި އިންނަ ގޮތުން ފެންނާނީ އެޒް އަ ޓެކްސްޓް. ދެން ބޭނުންވަނީ މިތަނަށް ހަމަ ފޮޓޯޔާ އެކީގަ ދައްކާލަން. އޯކޭ. އެހެންވީމަ މިތަނަށް އަޅުގަނޑު ފޮޓޯއެއް ލާނީ ކިހިނެއް. މިހާރު މިތަނުން ހައިލައިޓް ކޮށްލާއިރުވެސް ތިބޭފުޅުންނަށް ފެންނާނެ މިދި އެޑް އިމޭޖަކާ ކްރޮސް. މިތަނަށް އެޑް އިމޭޖަށް ދިޔައިމަ އަޅުގަނޑަށް މި އަޕްލޯޑް ކޮށްލެވޭނެ ފޮޓޯ. ނުވަތަ ގޫގަލް ސާޗް ވެސް ކޮށްލެވިދާނެ. އޯކޭ. ގޫގަލްއަކަށް އަދި ނޭނގެ ޕާންބޯކިބާއަކީ ކޯޗެއް ކަން. އެހެންވީމަ އަޅުގަނޑު ބަދަލުކޮށްލާނަން މި ބަޔަށްވެސް ޕާންބޯކިބާ ޖެހޭތޯ. އޯކޭ. ދެން މި އަޅުގަނޑު އެހާ ލައިކެއް ނުވޭ މި އެހެން ކުލައެއްގަ ހުންނަ ޕައުންޑް ހަމައެކަނި ފެހި ކުލައިގަ ހުންނަ. މިސާލަކަށް މިކަހަލަ. އެ އަނެއްކާވެސް މިދަނީ ކުރީގެ ލެސަންއަކަށް. ފެހި ކުލައިގެ ޕާންބޯ ކިބާ ކިހިނެއް ހެއްޔޭ ހޯދާނީ؟ ޓޫލްސްއަށް ގޮއްސަ ކަލާއަށް ގޮސް މި ބަދަލުކޮށްލަން މި ޖެހެނީ ގްރީން ކުލައަށް. އެހެންވީމަ މިހާރު ހުންނަ ހުސް ފެހި ކުލައިގެ ޕާންބޯ. އޯކޭ. ދެން މިތަނުން ހަމަ ރީތި ފޮޓޯއެއް އެޑްކޮށްލަން ވޭ. މިހާރުވެސް މަޑު ހައިވެއްޖެ. އޯކޭ. ސޯ، މިހާ ބޭނުން މި ފޮޓޯ ގެންދަން އެތަނަށް. އެހެންވީމަ މީގަ މި ޖެހެނީ ކޮޕީ އިމޭޖް އެޑްރެސް. މީގެ މާނައަކީ ލިންކްއެކޭ އެދަނީ. ސޯ، އިމޭޖް އެޑްރެސް ކޮޕީ ކޮށްލާފަ، URL ޕޭސްޓް ކޮށްލަން. އޭރުން ހަމަ އެ އިމޭޖް މިއޮތީ މި ބަޔަށް އައިސް. ސޯ، އިންސަރޓް އިމޭޖް. އެކަމަކު އަޅުގަނޑަށް މި އިންސަރޓް ކުރެވުނީ ބަޖިޔާގެ ބަޔަށް. އެހެން ކަމަކު ނުދޭ. ދެން ކިހިނެއްހޭ މި ފޮޓޯ ރިމޫވް ކޮށްލާނީ؟ ހަމަ ވަރަށް ސިމްޕަލް. މިތަނަށް ހަމަ ކްރޮސް ކްލިކް ކޮށްލީމަ ދިޔައީ ރިމޫވް ވެ. ބޭނުންވަނީ މި ޕާންބޯ ކިބައިން އެޑް ކޮށްލަން. އިންސަރޓް އިމޭޖް. ހަމަ އެގޮތަށް އަޅުގަނޑު ބޭނުންވަނީ ބަޖިޔާ. އޯކޭ. ސޯ، ބަޖިޔާ. ގްރީން ކުލައިގެ ބަޖިޔާއެއް ހުންނާނެތަ؟ ބަލާލަނީ. ގްރީން ކުލައިގެ ބަޖިޔާއެއް ނުހުރޭ. އޯކޭ. Insert image. ދެން ހަމަ މިތާ ގުޅަޔަށް ތަންކޮޅެއް އަވަސް ކޮށްލަން އަޅުގަނޑު ދެން. މިއެތި ދެން އަޅުގަނޑުމެން ވަނީ. އޯކޭ، ސޯ މީތިވެސް މީ ހަމަ ރިކުއަޔާޑް ކުއެސްޗަނެއް ގޮތަށް އަޅުގަނޑު މި ހަދާލީ. އޯކޭ. ސޯ މިހާރު އަޅުގަނޑުގެ ސަރވޭ މިއޮތީ ކޮންމެސް ވަރަކަށް ނިމިފަ. ދެން އެކަމަކު އަދި ފޮނުވާލުމުގެ ކުރިން ބޭނުންވޭ މީތި ރީތިކޮށް ޑިޒައިނަކަށް ބަދަލުކޮށްލަން. އަޅުގަނޑު ބޭނުންވޭ މީތި ކޮންމެސް ވަރަކަށް އެޓްރެކްޝަނެއް މީއްޗަށް ގެންނަން. އެހެންވީމަ ބޭނުންވަނީ މިތާ މަތީގަ ފޮޓޯއެއް ލުމާ، ދެން ހަމަ މީ މުޅި ސަރވޭގެ ފޯމުގެ ކުލަ ބަދަލުކޮށްލަންށާ އެކަހަލަ ކަންތައްތައް. އެހެންވީމަ ދާނީ މީދާ ކަސްޓަމައިޒް ތީމް ބާއޭ. ދެން ހެޑާއަކަށް އަޅުގަނޑު ބޭނުންވަނީ އިމޭޖެއް ލާން. އިމޭޖެއް ލާން ވެއްޖެ ހަމަ މި ޗޫޒް އިމޭޖް. ދެން މިތަނުން އަޅުގަނޑަށް ހަމަ ސިލެކްޓް ކޮށްލެވިދާނެ ބޭނުން އިމޭޖެއް. މިސާލަކަށް ޕާޓީއަށް ގޮސް ޕާޓީއެއް ގޮތަށް ގެންނަ އެއްޗެއް ނުވަތަ ވެޑިންއެއް، ވޯކް އެޓް ސްކޫލް. ދެން އެކަމަކު އަޅުގަނޑު ބޭނުން ހަމަ ވަރަށް ބޮޑަށް ކަސްޓަމައިޒް ކޮށްލަން ވެއްޖެޔާ އަމިއްލަ އެއްޗެހި އަޕްލޯޑު ވެސް ކޮށްލެވިދާނެ. އަޕްލޯޑު ކޮށްލާއިރު ހަދަން ޖެހޭނެ މިގޮތަށް މިހެން ބާއެއް ގޮތަށް މި އިމޭޖެއް ކްރިއޭޓް ކޮށްލަން ޖެހޭނެ. އެ ކްރިއޭޓް ކޮށްލާފަ މިތަނުން އަޕްލޯޑް ކޮށްލާނެ. އޭރުން އިންނާނެ ސައިޒަށް. އޯކޭ، ފުޑް އެންޑް ޑިނާ ބޮޑަށް ކިޔަވާން މިގޮތަށް މި ވޯކް އެންވަޔަރަމަންޓްގެ ޕާޓީ ގޮތަށް މި ދައްކާލަނީ. ސޯ އެބައި މި އިންސަރޓް ކޮށް. އޯކޭ، މިހާރު މީގަ ހިމެނޭ ޕްރައިމަރީ ކުލަތަކާ ބޭސް ކޮށްފަ އޮޓޮމެޓިކްކޮށް ގޫގަލް މިއޮތީ ކުލަތައް ބަދަލުކޮށްލާ. ދެން ހަމަ މީގެ ކުލަ ކަމު ނުދަންޏާ ތިބޭފުޅުންނަށް ހަމަ އެހެން ކުލައަކަށް ބަދަލުވެސް ކޮށްލިދާނެ. މި ކުލަޔާ ދެން ޑާކް ކޮށްލުމަށް ބެކްގްރައުންޑް. ހަމަ އެއާއެކީގަ ފޮންޓު ސައިޒް، ފޮންޓު ބަދަލުކޮށްލުން. މިގޮތަށް ބަދަލުކޮށްލިދާނެ ފޯމަލް އެއްޗަކަށްވެސް ނުވަތަ ބޭސިކް، ޕްލޭފުލް. އޯކޭ، މިހާރު ފޮންޓު ވެސް އޮތީ ހަމަ މިގޮތަށް ބަދަލުކޮށްލަން. ކޮންމެސް ވަރަކަށް ރީތިވެއްޖެ. ދެން މިއަށްވުރެސް ހަމަ ރީތިކޮށްލެވޭނެ ހަމަ ތިބޭފުޅުންގެ ކްރިއޭޓިވިޓީ ގޮތަށް މިތާން ހަމަ ޑިޒައިން އެކި ގޮތްގޮތަށް ސްކޫލްގެ ބެޖަށް އެއްޗެހި ލާ، މި ޕާޓީއަކަށް ގުޅޭ ކަހަލަ އެއްޗެހި އަނެއް އެޑް ކޮށްލާ، އެކަހަލަ ކަންތައް ކޮށްލެވިދާނެ މި އަޕްލޯޑް ކޮށްލާ. އޯކޭ، ސޯ މިހާރު މިއޮތީ މީތި ޑިޒައިން ވެސް ކުރެވިފަ އަދި މި ނިމުނީކީ ނޫން. ދެން މި ބަލަން ޖެހެނީ އަހަރަމެން މި ސެޓިން ކިހިނެއްތޯ. ސެޓިން މި ދައްކާލާއިރު މި އިންނަނީ ބޭސިކް ސެޓިން. މި ކުއެޝަނިއާއަކީ ކުއިޒެއް ކަމަށް ހަދަންޏާ މިތަން ޓިކް ކޮށްލާ. އޭރުން މި ކުއެޝަނިއާ ބަދަލުވާނެ ކުއިޒަކަށް. ދެން މި ރިސްޕޮންސަސް، ރިސްޕޮންސަސްގެ އަނެއް އަޅުގަނޑު ބޭނުންވަނީ އީމެއިލް ކަލެކްޓް ކުރަން ވެއްޖެ މިތާ އީމެއިލް ކަލެކްޝަން އޮން ކޮށްލާނެ. އެއީ ކާކު އަނެއް ފުރި އީމެއިލެއްތޯ މީގެން ހަމަ ޗެކް ކޮށްލާނެ މިތަނުން ކްލިކް ކޮށްލާ. ދެން ސަރވޭއަކަށް ވީމަ އަޅުގަނޑު ބޭނުމެއް ނުވޭ ކަލެކްޓް ކުރާކަށް އީމެއިލްތަކެއް. ދެން ބޭނުންވަނީ send responders a copy of the response. މީ އަނެއް ސެންޑް ކޮށްލެވޭނީ މި އީމެއިލް ކަލެކްޝަން އޮން ކޮށްލީމަ. އޭގެ މާނައަކީ މި އަނެއް ފުރުމަށް ފަހު އީމެއިލް ޒަރީއާއިން އެ ފުރި މީހާޔަށް ދާނީއޭ މީގެ ރިސްޕޮންޑް. އޭނަ ރިސްޕޮންޑް ކުރި ގޮތުގެ އަނެއް ކުޑަ ސަމަރީ. ދެން މި އޮފް ކޮށްލާފިޔާ އެގޮތަކަށް ނުވެ ފޮނުވޭ. ދެން allow responses editing, response editing. މާނައަކީ ސަބްމިޓް ކުރުމަށް ފަހު އަނެއްކާވެސް އޭތި އެޑިޓް ކުރެވޭ ގޮތަށް މި ފޯމް ބަދަލުކޮށްލުން. އަޅުގަނޑު ބޭނުމެއް ނުވޭ އެހެން ހަދާކަށް. މި ސަރވޭ ކޮންޑަކްޓް ކުރާއިރު އެ ވަރަށް ވިސްނާގެން ޖަވާބު ދޭންޖެހޭ ދޯ. އެހެންވީމަ އެގޮތަކަށް އަނެއްކާ އެޑިޓް ކުރާކަށް ފުރުސަތު ދޭކަށް ބޭނުމެއް ނުވޭ. އެހެންވެ އޭތި އޮފް ކޮށްފަ މި ބޭނުން. ދެން މި އިންނަނީ ރިކުއަޔާޑް ސައިނިން. މި ފޯމަކީ މިހާރު މީ ގޮތުން restricted to users in ރެހެންދި ސްކޫލް and trusted organizations. މާނައަކީ ރެހެންދި ސްކޫލާ އަނެއް ރެހެންދި ސްކޫލް ވައިޓް ލިސްޓް ކުރި ހުރިހާ އޯގަނައިޒޭޝަންސްތަކަށް މި ފޯމް ފުރިދާނެ. އެކަމަކު އެހެން އެކަކަށްވެސް މި ފޯމެއް ނުފުރޭނެ. އެހެންމަ އާއްމުކޮށް އަޅުގަނޑު މި ސެޝަން މި ކޮންޑަކްޓް ކޮށްލަން ގާތްގަނޑަކަށް ހުރިހާ ސްކޫލަކަށް އޯޕަން ކޮށްލީމަ އަޅުގަނޑު މީތި އޮފް ކޮށްލާ. އޭރުން އެންމެނަށް މި ފުރޭނެ. ދެން މި އިންނަނީ ވަރަށް މުހިއްމު އެއްޗެއް. މި ސަރވޭ ކޮންޑަކްޓް ކޮށްލާއިރު ބައެއް ފަހަރު އެއް ފޯމެއް ތިން ހަތަރު ފަހަރު އެކަކުވެސް ފުރާފާނެ. އެހެންވީމަ އޭތި ލިމިޓް ކުރަންވެގެން އަޅުގަނޑު މި އޮން ކޮށްލަނީ ލިމިޓެޑް ޓު ވަން ރިސްޕޮންސް. އޭގެ މާނައަކީ ކޮންމެ އީމެއިލަކުން އަނެއް އެންމެ ރިސްޕޮންޑެކޭ ކުރެވޭނެ. އެކަމް މި ރިސްޕޮންޑެންޓްސް ޖެހޭނެ ގޫގުލް އެކައުންޓަކަށް ލޮގިން ވާން. ލޮގިން ވުމަށް ފަހު މީތި ފުރޭނެ. އޯކޭ. ދެން މި އިންނަނީ ޕްރެޒެންޓޭޝަންގެ ބައި. އެހެން މިހާރު މިއޮތީ ރިސްޕޮންސަސްގެ ބައި އަޅުގަނޑަށް ކިޔާދީފަ. ޕްރެޒެންޓޭޝަންގެ ބައިގަ މި ހިމެނެނީ ޕްރޮގްރެސް ބާ ޝޯކޮށް. މިހާރު މި އިންނަނީ ސެކްޝަން ބޭސްކޮށް ދޯ. އެހެންމަ ދެން އޭގަ މި ދައްކާލަން ޖެހެނީ މިހާރު ކިހާ ވަރެއްގެ ޕަސެންޓޭޖެއް ނިމިއްޖެހެއްޔޭ މި ސަރވޭ ފޯމް ފުރަން. އާއްމުކޮށް ސަރވޭ ފޯމްތަކުގަ ވަރަށް ބައިވަރު ބައިތައް ހިމެނޭނެ. އެހެންމަ އެ ޕްރޮގްރެސް އެހެން މީހުންނަށް ނޭނގެންޏާ އެ މީހުން ހިތަށް އަރާފާނެ މި ދުވަހަކުވެސް ނިމޭނެ އެއްޗެއް ނޫނޭ. އެހެން ކިޔާފަ އެ ފޯމު ކްލޯޒް ވެސް ކޮށްލަފާނެ ދޯ. އެހެންމަ އެހެން ނަހަދަން އަހަރުމެން ބޭނުންވަނީ ޕްރޮގްރެސް އެއް ދައްކަން. މިހާރު ފުރުނީ ކިތައް ޕޭޖުކަން، ކިތައް ޕޭޖުކަން ދެން އޮތީ ބާކީ އެގޮތަށް ދައްކާލަން. އެހެން ޕްރޮގްރެސް މި ބާ މިހެން ދެއްކީމަ ފެންނާނެ އެ ދެން އޮތީ ކިތައް ޕޭޖުކަން. މިދި ޑިސްއެޑްވާންޓޭޖަކަސް ބައެއް ފަހަރު ވޭ އެކެއް މާ ގިނަ ޕޭޖު ހުންނަންޏާ އެ މީހުން ފުރާ ހިތެއް ވެސް ނުވާނެ. އޯކޭ. ދެން މިއަންނަނީ ޝަފަލް ކުއެސްޗަން އޯޑާ. އޭގެ މާނައަކީ އަނެއް ކޮންމެ ރިސްޕޯންޑަކަށްވެސް ކުއެސްޗަންގެ މި އާންސަރސްތައް މިއިންނަނީ އެކި ގޮތްގޮތަށް ބަދަލު ކުރެވިފައި. މާނައަކީ މިހާރު ކުއެސްޗަނެއް މިހެން އިންނައިރު، މިހާރު މިއިންނަ މޭލް ފީމޭލް. މިހެން އިންނައިރު އަނެއް މީހާ ފިލް ކޮށްލާއިރު އައިސްދާނެ ފީމޭލް މޭލް ވެސް. މިތަނުން ވެސް ހަމަ އެކި ގޮތްގޮތަށް ބަދަލުވެގެން ހިނގައިދާނެ. އެ އަނެއް ޝަފަލް ކުއެސްޗަން. އޭރު މިސާލަކަށް އެކަކު އަނެއް މިހެން ބުނާ އެއްޗެއް މިސާލަކަށް ބުނެފާނެ ފުރަތަމަ އެތީގެ ކްލިކް ކޮށްލާށޭ. އެގޮތަށް ބުނާ ބުނުން ބޮޑަށް އަނެއް ރެސްޓްރިކްޓް ވެގެން ދާނެ. އޭނަ ޖެހޭނެ ރަނގަޅަށް ކިޔާފަ އެއްޗަށް ޖަވާބު ދޭން. އޯކޭ. ދެން ޝަފަލް ކުރާކަސް ބޭނުމެއް ނުވޭ މީ ސަރވޭއަކަށް ވީމަ. އެގޮތަށް ޝަފަލް ކުރުމުގެ މާނަވެސް ނެތް މިއްޗަކު. ދެން މިއަންނަނީ ކޮންފާމް މެސެޖް. Your response has been recorded. މި އަނެއް އެ ކޮންފަމޭޝަން މެސެޖަކީ އެމީހާ މި ދައްކާލަނީ އަނެއް ސަބްމިޓް ކުރުމަށްފަހު ކިހިނެއްކަން މިހާރު އޭނާ މީތި ފުރާ ނިމުންތޯ ނުވަތަ ނޫންތޯ މިގޮތަށް އަނެއް ދޭ މެސެޖް. ދެން މީތި އެޑިޓް ކޮށްލެވިދާނެ. މިސާލަކަށް your response has been recorded އެހެން ޖެހުމުގެ ބަދަލަކަށް thank you ބޮޑުކޮށް ޖަހާލާނެ ދޯ. Thank you for responding. އޯކޭ. ސޯ މިހެން ޖަހާލީމަ އަނެއް ސަބްމިޓް ކުރުމަށްފަހު ފެންނާނެ thank you for responding މިބައި. މިހެން އަރާ. އެހެން ސޭވް އަށް ކްލިކް ކޮށްލަން ޖެހޭނެ ރިސްޕޮންޑް ކޮންފަމޭޝަން މެސެޖް ކިޔާނެ. އޯކޭ. ދެން މިއިންނަނީ ރިޒަލްޓް އެހެން މީހުންނަށް ޝެއާ ކޮށްލަން ބޭނުންވަންޏާ މިތަނަށް ހަމަ ޝެއާ ކޮށްލަން ކްލިކް ކޮށްލެވިދާނެ. ނުވަތަ މި ރެސްޓްރިކްޝަންސްތައް ހަމަ މި ބޭނުން ކުރެވިދާނެ. Disable auto save for all respondents. އޭގެ މާނައަކީ ދެންމެ އަޅުގަނޑު ދައްކާލި މި ސަރވޭ ފޯމުގެ މި އިންނަނީ ލޮގިން ވެފަ ހުރިހާ އެއްޗެއް ސޭވް ވެފަ. ޑްރާފްޓެއް ގޮތަށް މިހާރު މި މީތި ސޭވް ވެފަ. އެހެންވީމަ އެ ބައި ޑިސޭބަލް ކޮށްލަން ބޭނުންވަންޏާ މިތަނަށް ކްލިކް ކޮށްލީމަ އަނެއް ދެން މި އިންނަނީ ކުރީގަ އޯޕަން ކުރި މީހުންގެ ބްރައުޒަރތަކު ހުރިހާ އެއްޗެއް ގެއްލިގެން ދާނެ. އޯކޭ، އެގޮތަށް މި އަރަނީ ވޯނިން މެސެޖް. އެވެސް މާބޮޑަކަށް ބޭނުމެއް ނުވޭ މި ސަރވޭ ފޯމް. ދެން ހަމަ އެއާއެކީގަ މިދަނީ ފޯމްގެ ޑިފޯލްޓް އަނެއް ސެޓިންއަށް ބަދަލުކުރުމާ ކުއެސްޗަންސް ޑިފޯލްޓް މި ބަދަލު. އޯކޭ. ސޯ މިހާރު ސެޓިން ވެސް މި ނިމުނީ. ދެން އޮތް ބަޔަކީ މި ފޯމު ސެންޑް ކުރުން. ސެންޑް ކުރަން ހަމަ ދާން ޖެހޭނީ ސެންޑިންއަށް. ސެންޑަށް ގޮއްސަ އަޅުގަނޑަށް މިތާ އައިދަ އީމެއިލް އެއްޗެހި ޖެހިދާނެ. ނުވަތަ ސަރވޭ މި ހަމަ އެގޮތަށް އަޅުގަނޑަށް މި ސަރވޭ ފޯމް ފޮނުވާލެވިދާނެ ލިންކެއް. މި ބަޔަށް ކްލިކް ކޮށްލީމަ މި އަންނަ ލިންކެއް. ލިންކު މީތި ވަރަށް ލެންތީކޮށް، ދެން މީތި ކުރުވެސް ކޮށްލެވިދާނެ. ޝޯޓަން ލިންކް ކްލިކް ކޮށްލީމަ މީތި ކުރުވެގެން. އެހެންވީމަ ކޮޕީ ކޮށްލާފަ މި ޕޭސްޓް ކޮށްލަން މި ހަމަ ބޭނުން ތާކަށް ކޮންމެ ތާކަށް ނުވަތަ ގޫގަލް ޑޮކެއްގަ ވެސް ހަމަ ކްލިކް ހިއާ ޖަހާފަ ލިންކު ކޮށްލެވިދާނެ ހަމަ މި އަނެއް ފޯމް ވެސް. ނުވަތަ އީމެއިލް ކްރިއޭޓް ކޮށްފަ އެ އީމެއިލް ވެސް ހަމަ އަނެއް ކްލިކް ކޮށްލެވިދާނެ އެގޮތަށް. އޯކޭ، ސޯ އަޅުގަނޑު ބޭނުންވަނީ މިހާރު މީގެ ތެރެއަށް ކޮލެބްރޭޝަން މި އަޅުގަނޑާ އެއްކޮށް އެހެން މީހަކު މިއަށް އެޑް ކުރަން. އެޑް ކުރަން ވެއްޖެޔާ މި ދާން ޖެހެނީ ތަނަށް އެޑް ކޮލެބްރޭޝަން. ދެން އަޅުގަނޑަށް ހަމަ އެޑް ކޮށްލެވިދާނެ އެހެން މީހަކު as an editor. މި އެޑް ކޮށްލެވެނީ ކޮލެބްރޭޓް ކުރަން. މާނައަކީ އެމީހަކަށް މިހާރު މި އަނެއް ސަރވޭ ފޯމްގަ ހުރި ކުއެސްޗަންސްތަކާ އެއްޗެހި ބަދަލުކޮށް ހެދިދާނެ. އޯކޭ. ވަރަށް ވަގުތު ހިނގައްޖެ ދެއްތޯ. އެހެންވީމަ މިހާރު އަޅުގަނޑު މި ދަނީ ކޮންމެސް ވަރަކަށް މި ޓީޓީގެ ބަޔަކަށް. އެހެންވީމަ އަޅުގަނޑަށް ކޮށްދޭ މި ކަމަކީ މި ލިންކު އަޅުގަނޑު ލާނަން މީޓަށް. ލީމަ އަނެއް މިހާރު ވަދެފަ ހުރި ބޭފުޅުން މި ސަރވޭ ފިލް ކޮށްލަދޭ. އެހެންވީމަ މި 12 ބޭފުޅުންނާ އެއްކޮށް އަޅުގަނޑު މި ދަތުރު ދާން މި ގަސްތު ކުރަނީ. އަޅުގަނޑު ދޭނަން ކުޑަ ވަގުތުކޮޅެއް ފިލް ކޮށްލަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑުވެސް ހަމަ ފިލް ކޮށްލާނަން ސަރވޭ. މިހާރު އަޅުގަނޑަށް އެބަ ފެނޭ ޕްރޮގްރެސް ބާސް. ތިބޭފުޅުންނަށް ހަމަ ފެންނާނެ އެގޮތަށް ޕްރޮގްރެސް ބާއެއް ތިރީގަ އަންނާނެ އަރާފަ. ތި މޭލް ބިޒްނަސް ޓީޗަރ ކޮށްލެވިއްޖެ. ދެން އެއްވެސް އަންހެން ބޭފުޅަކަށް ފިރިހެން ބޭފުޅުންގެ އަނެއް ސެކްޝަނަށް ދެވިއްޖެ އަޅުގަނޑަށް އަންގާލާތި. ޕްލީޒް ތި އަވަރޓެކް ފާމުގެ. އޯކޭ، އަޅުގަނޑު މިހާރު އައިސް ތެންކް ޔޫ ފޯ ރެސްޕޮންޑިން އެ މެސެޖް. ހުރިހާ ބޭފުޅުން ވެސް ދާންޖެހޭނެ މި ހިސާބަށް. Okay, let's see. މިހާރު އަޅުގަނޑަށް ލިބިއްޖެ ހަތަރު ރެސްޕޮންސް މި ފޯމަށް. އޯކޭ، ހަތަރު ރެސްޕޮންސް މި ލިބުނީ މިހާރު މި ފޯމަށް. ދެން އަޅުގަނޑު މި ބަލާލަން ބޭނުންވަނީ ރެސްޕޮންޑް ކުރީ ކިހިނެއްތޯ މިހެން. އެހެންވީމަ ރެސްޕޮންސަސް އަށް ދިޔަމަ ގޫގަލުން މި ހަދާ އެއްޗެއްގެ ހަމަ ފުލް އެނަލިޓިކް ކުރިއަށް މި ގެންނަނީ. އެހެންވީމަ މީގެން މި އެނަލައިޒް ކުރެވުނީ ދެ އަންހެން ބޭފުޅުންނާ ދެ ފިރިހެން ބޭފުޅުން މި ފޯމް ފިލް ކޮށްފިއޭ. ދެން ހަމަ އެއާއެކީގަ މިތާ އެބައުޅޭ ގުރުއާން ދެ ޓީޗަރުން، އިންގްލިޝް ޓީޗަރެއް، ބިޒްނަސް ޓީޗަރެއް. މި ފޯމް ފިލް ކުރި މި މީހުން. ދެން ހަމަ އެ ދެ ފިރިހެން ބޭފުޅުންގެ ތެރެއިން ކޮންމެ މީހަކު މި އެކަކު މި ސްވިމިންއަށް އަނެކަކު ކްރިކެޓަށް. އޯކޭ. ހަމަ އެ ފީމޭލުން މި ސިލެކްޓް ކޮށްލީ ހޭންޑްބޯލްއާ ބަށިއަށް. އޯކޭ. 50-50. ޑިސައިޑް ކުރަން ވެސް އުނދަގޫވެއްޖެ. އޯކޭ. ދެން ހަމަ ހަތަރު ރެސްޕޮންޑް، ތިން ރެސްޕޮންޑް ބުނަނީ ބަޖިޔާއޭ. ހަމަ އެންމެ މީހަކު މި ބުނީ ޕާންބޮކި. ބޮޑަށް އެނގޭ މިހާރު ކާކުކަން އެއީ. އޯކޭ. އެހެން މިހާރު މިއޮތީ ހަމަ އަނެއް ގޮތަކަށް ބުނާނަމަ ފުލް އެނަލިޓިކް އަނެއް އެއްޗިހިތަކެއް މިއޮތީ ދައްކާލާފަ. ދެން މިއަށްވުރެސް ބޮޑަށް އެނަލައިޒް ކުރަން ބޭނުން ވަންޏާ މީތި އަޅުގަނޑަށް ކޮންވާޓް ކޮށްލެވިދާނެ ގޫގަލް ޝީޓަކަށް. އެހެންވެ ޝީޓަށް ކޮންވާޓް ކޮށްލަން މި ދާންޖެހެނީ މިތާ ކްރިއޭޓް ޝީޓަށް ގޮސް ސަރވޭ ފުޑް ރެސްޕޮންސަސް މިގޮތަށް ގޮސް ކްރިއޭޓް މި ކޮށްލަން ޖެހޭ. މިހާރު މިއޮތީ އަޅުގަނޑަށް އަނެއް ތަންކޮޅެއް ބޮޑަށް އަނެއް އެނަލައިޒް ކުރެވިފަ. މިސާލަކަށް އަޅުގަނޑަށް ބުނެދާނެ ގުރުއާން ޓީޗަރުން ބޭނުންވަނީ، ފިރިހެން ގުރުއާން ޓީޗަރުން ބޭނުންވަނީ ބޮޑަށް ސްވިމިންއޭ. މި އެނަލައިސިސް. ފިރިހެން ބިޒްނަސް ޓީޗަރުން ބޭނުންވަނީ ކްރިކެޓް ކުޅޭށޭ. އެގޮތަށް ވެސް މި އަނެއް އެނަލައިޒް ކުރެވިދާނެ މި. ހަމަ އެއާއެކީގަ އަނެއް ގިނަ ބޭފުޅުން ބޭނުންވަނީ ބަޖިޔާ. އެހެންވީމަ ބަޖިޔާގެ އަނެއް ރެސްޕޮންޑް މި ވިންވެގެން މިދަނީ. ދެން މި ހަމަ ރިއަލް ޓައިމްކޮށް އަދިވެސް އަންނާނެ ރެސްޕޮންސަސް. މިސާލަކަށް ތިބޭފުޅުންގެ ތެރެއިން އަނެއް އަދި ފިލް ނުކުރާ ބޭފުޅުން މިހާރުވެސް ފިލް ކޮށްލަބަލަ. ވަގުތުން ފެންނާނެ މިތަނަށް ރެސްޕޮންސަސް އަރާ ތަން. އޯކޭ. އަޅުގަނޑު މަޑުކޮށްލާނަން ރެސްޕޮންސަސް ތިބޭފުޅުން އަދި އެއް ރެސްޕޮންސް އަޅުގަނޑު އެބަ ބޭނުންވޭ މިހާރު. އޯކޭ، އަޅުގަނޑަށް ހަމަ ރެސްޕޮންސް ހަމަ ވަގުތުން ލިބިއްޖެ. އެހެންވީމަ އަނެއްކާވެސް މިއޮތީ ރެސްޕޮންޑް ކުރި ޓައިމްއާ ދެން އަނެއް ރެސްޕޮންޑް ކުރި ޓީޗާއާ މިއޮތީ އަނެއްކާވެސް މިއްޗަށް އަޕްޑޭޓް. ސޯ އެގޮތަށް ރިއަލް ޓައިމްކޮށް ހަމަ އަޕްޑޭޓް ވަމުން ދާނެ. ދެން އަޅުގަނޑު ބޭނުމެއް ނުވޭ އިތުރު އެއްވެސް އެހެން ރެސްޕޮންޑެއް ގެންނާކަށް މި ބަޔަކަށް. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވަނީ މިހާރު މިހާ ހިސާބުން މި ސަރވޭ ކްލޯޒް ކޮށްލަން ބޭނުންވަންޏާ ދާނީ މި އެކްސެޕްޓިން ރެސްޕޮންސަސް މިތަން ކްލޯޒް ކޮށްލުން. ކްލޯޒް ކޮށްލީމަ ދެން މިހާރަކު އެއްވެސް މީހަކަށް ރެސްޕޮންޑެއް ނުއެއް ކުރެވޭ. އޯކޭ، މިހާރު ޖެންޑަރ ވައިޒްކޮށް މޭލް ގިނަވެއްޖެ މި އެނަލައިސިސް ބަލާފި. ރައިޓް. ހަމަ ބަޖިޔާ މޮޅުވީ. އޯކޭ. އެހެންވީމަ ދެން މި ސަރވޭ ފޯމް ދޫކޮށްލާފަ އަޅުގަނޑު މިހާރު މިއުޅެނީ ދާން މި ކުއިޒް ފޯމަކަށް. ދެން ވަރަށް ކުޑަ ކުއިޒެއް އަޅުގަނޑު ހަދާލާނަން މީގެ ތެރެއިން. ހަމަ ކުރިން ދެއްކި ގޮތަށް ހަމަ މި ޓައިޓަލް ކޮށްލާފަ ކުއިޒް މި ޖަހާލަނީ. އޯކޭ. އަނެއްކާވެސް މި ކުއެސްޗަން ޓައިޕެއް އަޅުގަނޑު ދާނަން. މިސާލަކަށް މިހާރު އަޅުގަނޑު ދައްކާލެވިއްޖެ މަލްޓިޕަލް ޗޮއިސްއާ ޑްރޮޕް ބޮކްސް. ދެން މި ދައްކާލަނީ މި ޗެކް ބޮކްސް ކުއެސްޗަން. ކުއެސްޗަނަކަށް އަޅުގަނޑު މި ބުނަނީ ގޫގުލް ޑޮކިއުމެންޓެއް ޝެއާ ކޮށްލާނީ ކިހިނެއް؟ އޯކޭ، ސޯ އަޅުގަނޑު ދީލާނަން ތިން އާންސަރއެއް އެއީ، މި ދަނީ އެހެން އޮޕްޝަންއެއް. އޯކޭ، ސޯ މިހާރު މިއޮތީ ތިން އޮޕްޝަނެއް އަނެއްހެން ލިޔެލާފަ. ދެން އަޅުގަނޑު ބޭނުންވަނީ ހަމަ މީތި ރިކުއަޔަރޑް ކޮށްލާފަ މި އޮޕްޝަންއަށް އަނެއް ކުދިން ލައްވާ ރިސްޕޮންޑް ކުރަން. މިހާރު މި އިންގޮތަށް ޝެއާ ކޮށްފިއްޔާ އަދި މި ކުއިޒް ފޯމަކަށް ބަދަލުވީކީ ނޫން. ކުއިޒް ފޯމަށް ބަދަލުކޮށްލަން މި ދާންޖެހެނީ ސެޓިންއަށް ގޮއްސަ، ދެން މި ދާންޖެހެނީ މޭކް އަ ކުއިޒް. މޭކް އަ ކުއިޒް. ދެން އެތަނަށް ދިޔަ މި އަންނަނީ އިމީޑިއެޓްލީ އާފްޓާ ސަބްމިޝަން އަނެއް ކުދިންނަށް ގްރޭޑް ރިލީސް ކުރެވޭ ގޮތަށް. ނުވަތަ އަޅުގަނޑަށް ދެވިދާނެ މެނުއަލީ އާފްޓަ ރިވިއު ކުދިންނަށް މި ޝެއާ ކޮށްލެވޭ ގޮތަށް. އޯކޭ. ސޯ މިތަނުން ކޮންމެސް އެއްގޮތަކަށް މިއޮތީ މިހާރު މި ސިލެކްޓް ކޮށްލުން. އަޅުގަނޑު ލާނެ މިހާރު އިމީޑިއެޓްލީ އާފްޓަ ސަބްމިޝަން ހަމަ ކުދިންނަށް ރިސްޕޮންޑް މި އަނެކަތި ލިބޭ ގޮތަށް، މާކްސް ލިބޭ ގޮތަށް. އޯކޭ، ސޯ ހަމަ އެގޮތަށް މިސިން ކުއެސްޗަންސްތައް، respondents can see the questions and answer incorrectly. މީގެ މާނައަކީ އެ ކްލިކް ކޮށްލީމާ މި ފެންނާނެ، އޯކޭ، މި ކުއެސްޗަންތަކަށް ނުބައިކޮށްނޭ މިއޮތީ އާންސަރ ކޮށްފަ. ދެން މި ކުއެސްޗަނަށް ކަރެކްޓް ވެއްޖާ ކަރެކްޓް ކުރި ކުއެސްޗަންސްތަކަށް އެބަ ފެނޭ މި. ދެން ހަމަ ލިބުނު މާކްސް ވެސް ނުވަތަ ލިބުނު ޕޮއިންޓް ވެސް ފެންނަ ގޮތަށް ހެދިދާނެ. ސޯ، ޑިފޯލްޓް ކުއެސްޗަން ބައި ޕޮއިންޓް. މިހާރު މި ހުރިހާ ކުއެސްޗަންއަކަށް އެއްވަރަކަށް މާކްސް ދެންޏާ މިތަނަށް ޑިފޯލްޓް ޕޮއިންޓެއް ދެވިދާނެ. މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ ކޮންމެ ކުއެސްޗަނަކަށް 1 މާކް ދޭން. އެހެންވެ މިތަނަށް 1 މާކްސް ދިނީމަ ކޮންމެ ކުއެސްޗަނަކަށް 1 މާކްސް ދޭން. ނުވަތަ ތަފާތު ކުއެސްޗަންސްތަކަކަށް އެކި ގޮތްގޮތަށް މާކްސް ދޭން ވެއްޖެއްޔާ ހަމަ ތިބޭފުޅުންނަށް މެނުއަލްލީ އަނެއް މި ކުއެސްޗަންއަށް ގޮއްސަވެސް ވަކިން ބަދަލުކޮށްލެވޭނެ. މިހާރު އަނެއް ސިސްޓަމަކަށް މިހާރަކު ނޭނގެ ކޮބައިކަން ރަނގަޅު އާންސަރސްތަކަކީ. އެހެންވީމަ މީގަ ރަނގަޅު އާންސަރސްތައް ކްލިކް ކޮށްލަން މި ޖެހެނީ އާންސަރ ކީއަށް ގޮއްސަ ރަނގަޅު އާންސަރސްތައް ސިލެކްޓް ކޮށްލަން. މިހެނެއް ނުފެންނާނެ ކުދިންނަކަށް. ދެން މިތަނުން އަޅުގަނޑު ބޭނުންވަނީ މި ކުއެސްޗަނަށް 2 މާކްސް ދޭން. އެހެންވީމަ 2 ޕޮއިންޓް މިއޮތީ މީއްޗަށް ދީފަ. ދެން މި އަންނަނީ އެންމެ މުހިންމު ކަންތައް. އަނެއް ކުދިންނަށް އެބަ ޖެހޭ ނުބައި ވެއްޖެއަސް ނުބައިވި އަނެއް ކީއްވެކަން ކިހިނެއްކަން ދެން ހަދަންވީ. އެހެންވީމަ ކޮންމެސް ވަރެއްގެ ފީޑްބެކްއެއް އެބަ ދޭންޖެހޭ. އޭތިވެސް ދެވިދާނެ ހަމަ އޮޓޮމެޓިކްކޮށް އާންސަރ ކުރާ. މިތަނަށް އެޑް އާންސަރ ފީޑްބެކްއަށް ދާން. އިންކަރެކްޓް އާންސަރސްތަކަށް އަޅުގަނޑު ބޭނުންވަނީ އޯކޭ. އޯކޭ، ރިވައިޒް ކޮށްލާށޭ މި ނޯޓް. ދެން އަޅުގަނޑު މިއުޅެނީ އެ ނޯޓުގެ ލިންކެއް ލާން. އެތަނަށް އަޅުގަނޑު ކްރިއޭޓް ކޮށްފައި އަނެއް ކީކޭ ބުނާނީ މި ޑޮކިއުމަންޓެއްވެސް ގެ ލިންކު ލެވިދާނެ، ގޫގުލް ޑޮކިއުމަންޓެއްގެ ލިންކު. ނުވަތަ އަޅުގަނޑަށް ލެވިދާނެ ހަމަ ބޭނުން ސައިޓެއްގެ ވެސް ލިންކް. ޖަސްޓް ފޯ އެން އެގްޒާމްޕަލް، މިތަނަށް ލިންކް. އެ ލިންކް މި އެޕިއަރ ވަނީ ލިންކެއް ގޮތަށް ވެއްޖެ ވަރަށް ބޮޑު އެއްޗެއް އަރާނެ. އެހެން މިތާ ޓެކްސްޓެއް ގޮތަށް ޑިސްޕްލޭ ކޮށްލެވިދާނެ. އޯކޭ، ސޯ އެގޮތަށް ލެވިދާނެ. ދެން ކަރެކްޓް އާންސާއަށް އަޅުގަނޑު ބޭނުން ހަމަ ޕޮޒިޓިވް ފީޑްބެކެއް ދޭން. ވެލް ޑަން. އޯކޭ، ދެން ހަމަ އެގޮތަށް އަޅުގަނޑު ބޭނުންވަނީ ވެލް ޑަން ބުނެލާފަ ސެލެބްރޭޝަން ވީޑިއޯއެއް ލާން. އޯކޭ. ނުވަތަ ހަމަ ކަރެކްޓް ވެއްޖެއަސް ހަމަ އަނެއް ކޮންސްޓްރަކްޓިވް ފީޑްބެކް ވެސް ހަމަ ލިޔެފަ އިތުރު އިންފޮމޭޝަން ދޭން ހަމަ އެކުއްޖާއަށް އަނެއް ވީޑިއޯ ވެސް ދެވިދާނެ. މިހާރު މިއޮތީ ކިޔާ އަނެއްހެން ކިޔާ ފީޑްބެކް އޮޓޮމެޓިކްކޮށް ދެވޭނެ ގޮތް ހަދާފަ. ދެން ހަމަ ޑަންއަށް ކްލިކް ކޮށްލަން. އޯކޭ، މިހާރު ބެކް ޓު ދަ ކުއެސްޗަން ކްރިއޭޝަން މިއޮތީ މިހާރު ވެސް. ހަމަ އެއާއެކީގަ އަދި އެއް ކުއެސްޗަން އަޅުގަނޑު އެޑްކޮށްލާނަން. މިހާރު އަޅުގަނޑު ބޭނުން ވަނީ މި ދައްކާލަން ބޮޑަށް މަލްޓިޕަލް ޗޮއިސް ގްރިޑް ކުއެސްޗަނެއް ދޭން. މިހާރު ބޭނުންވަނީ މި ކީކޭ ބުނާނީ ކުއްޖާޔަށް އަނެއް ދައްކާލަދޭން މި ކޮންމެ މި އެއްޗެއް މި ބިލޯންގް ވަނީ ކޮން ކެޓަގަރީއަކަށްތޯ ދައްކާލަން. މިސާލަކަށް ބިޒްނަސްގަ މި އިންނަނީ ވޯންޓާ ނީޑާ އަނެއް ތަފާތު ކޮށްލަން. އެހެންވީމަ މިތާ މި ޖަހާލަނީ އަދާ މިތާ ލިޔެވިދާނެ އައިޑެންޓިފައި ވެސް. އޯކޭ، ސޯ މިތަނުން މި ކްރިއޭޓް ކޮށްލަނީ މަލްޓިޕަލް ޗޮއިސް ގްރިޑެއް. ދެން ރޯއަކީ މިހެން ހަމަ ރޯ ވައިސްކޮށް އިންނަ އާންސަރ. ދެން މިތާ ކޮލަމްގަ މި އިންނަނީ. މިސާލަކަށް މިތާ އަޅުގަނޑު މި ލިޔަނީ ވޯންޓްސް. މިތާ މި ލިޔަނީ ނީޑްސް. Water, food. ދެން ހަމަ އެއާއެކީގަ ކޮމްޕިއުޓަރ. އޯކޭ، ސޯ އެކުދިންނަށް މިހާރު މިއޮތީ މަލްޓިޕަލް ޗޮއިސް ގްރިޑް ކުއެސްޗަނެއް ކްރިއޭޓް ކޮށްލާފަ. ދެން މިހާރު މި ދާންޖެހެނީ އާންސަރ ކީ. އާންސަރ ކީގަ އަޅުގަނޑު މި އައިޑެންޓިފައި ކޮށްލަން ޖެހެނީ ނީޑަކީ ކޮބައިކަމާ ވޯންޓަކީ ކޮބާ. މީ ނީޑެއް، މީ ނީޑެއް، މީ ވޯންޓެއް، މީ ވޯންޓެއް، މީ ނީޑެއް، ޝެލްޓަރެއް ބޭނުންވާނެ، މީ ވޯންޓެއް. ހަމަ އެގޮތަށް ކޮންމެ އެއްޗެއް ހުރިހާ ބައެއްވެސް ރަނގަޅުކޮށްލީމަ 1 ޕޮއިންޓް ލިބޭ ގޮތަށް އަޅުގަނޑު ބަލަނީ. 3 ޕޮއިންޓް ރަނގަޅުކުރީ. އޯކޭ. ނުވަތަ ހަމަ 3 ޕޮއިންޓް ވެސް އަޅުގަނޑަށް ދެވިދާނެ. އޯކޭ. ސޯ މިހާރު މިއޮތީ އަނެއް އެބައި ލިޔެފަ. ދެން ހަމަ އާންސަރ ކީގަ އަނެއް މީޗިއަކަށް ނީންނާނެ ކަރެކްޓް އިންކަރެކްޓްގެ ރިސްޕޮންޑް ފީޑްބެކްއެއް ދެވޭކަށް. ސޯ އެބައި އެހެން. ސޯ ޓޯޓަލީ މި ކުއެސްޗަނަށް ލިބޭނެ 6 points if they answer all the things correct. އިނގޭ ހުރިހާ އެއްޗެއް ރަނގަޅަށް އާންސަރ ކޮށްފިއްޔާ. އޯކޭ، ސޯ ވަގުތު ކުޑަތަން ވީމަ އަޅުގަނޑު ހަމަ އިތުރަކަށް މީތި ކުރިއަކަށް ނުއެއް ގެންދާނަން. އެކަމަކު މި ދެ ކުއެސްޗަނުން ހަމަ މި ނިންމާލަނީ މި ކުއިޒްގެ ބައި. އެހެންވީމަ އަޅުގަނޑު މިހާރު މީ ޝެއާ ކޮށްލަން ހަމަ އަނެއްކާވެސް ބޭނުން ވަންޏާ އަދި އެއްފަހަރު މި ބަލާލަން ޖެހޭ ރިސްޕޮންސަސްގެ ސެޓިންސްތަކާ އެއްޗެހި. މިއޮތީ ލިމިޓެޑް ޓު ރިސްޕޮންސް، އަނެއްކާ މިއޮތީ ރިސްޓްރިކްޓެޑް ޓު އަނެއް ރެހެންދި ސްކޫލް. މިބައިވެސް އޮފް ކޮށްލާފަ. ކަލެކްޓް އީމެއިލް މިފަހަރު މި ހަދާލަނީ އަޅުގަނޑު ބޭނުންވޭ ކޮން ކުދިންގެ އެއްޗެއްތޯ މި އަންނަނީ. އެ ކުދިންނަށް ބޭނުން ހަމަ ރިސްޕޮންޑެއް ދޭން. އެ ހަމަ ވަގުތުން ރިސްޕޮންޑެއް ފޮނުވާ. ދެން ކުދިން ލައްވާ ހަމަ ބޭނުންވަނީ އެންމެ ރިސްޕޮންޑެއް ފިލް ކުރަން. އޯކޭ. ސޯ، ޕްރެޒެންޓޭޝަން މީ ފަހުން އަޅުގަނޑަށް ޝޯ ޕްރޮގްރެސް ބާ މި އެއްޗިހި އަޅުގަނޑު ބޭނުންވަނީ. އެކަމަކު ބޭނުންވޭ އަނެއް ކުއެސްޗަންތައް ޝަފަލް ކޮށް. އޭރުން އެއް ކުއްޖެއް އަނެއް ކުއްޖަކަށް ނުބުނެވޭނެ. ދެވަނައިން އެއްޗެއް، ތިންވަނައިން އެއްޗެއް ރަނގަޅީ އެގޮތަށް ނުއެއް ބުނެވޭނެ. ދެން ހަމަ އެއާއެކީގަ ލިމިޓެޑް ޓު ރިސްޕޮންޑް ވަން މިއޮތީ ހަމަ މި ސަމަރީއެއް ފެންނަ ގޮތަށް ވެއްޖެ، ސަމަރީއެއް ފެންނަ ގޮތަށް ހަދަން. ކޮންފަމޭޝަން މެސެޖް ނެތް. ޓެސްޓް. އޯކޭ، ބެސްޓް އޮފް ލަކް މިހެން ޖަހާލަން. އޯކޭ، ސޯ މިހާރު އީމެއިލް ކަލެކްޓް ކޮށްލެވޭނެ. ދެން އެކަމަކު އަޅުގަނޑު ބޭނުންވަނީ ވަގުތުން އަނެއް އާންސަރތައް ފެނުމުގެ ބަދަލުގަ ލޭޓަރ ދާން. އޭރުން ފަހުން އެއްފަހަރަށް އަޅުގަނޑަށް ހަމަ މި ރިސްޕޮންޑްތައް ފޮނުވާލެވިދާނެ. ދެން ކުއެސްޗަންސް ތެރޭގަ އަދި ހިމެނޭ އެހެން ކުއެސްޗަންސްތައް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ދައްކާލާނަން. މީގެ ތެރޭ ހަމަ ޝޯޓް އާންސަރ ކުއެސްޗަންސް ވެސް ދެވޭނެ. މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ ކުއްޖާގެ ނަން އެންމެ މަތީގަ ޖަހާލަން ބޭނުންވަންޏާ މިހެން. އޭރު މިހާރު ޝޯޓް އާންސަރ ކުއެސްޗަނަކަށް ބަދަލުވެފަ. މީޗަށް އެއްވެސް ކަހަލަ ޕޮއިންޓެއް އަޅުގަނޑު ދޭކަށް ބޭނުމެއް ނުވޭ. އެހެންވީމަ 0 ލާފަ. ދެން ހަމަ އެއާ އެކީގަ އެބަ އިނދޭ ޕެރެގްރާފް ފޯމްކޮށް އާންސަރ ވެސް ލިޔަން. ދެން މީގަ ހަމަ ބޮޑެތި ލެންތީ ކުއެސްޗަންސްތައް ހަމަ އަނެއް ލިޔެފަ. މި އާންސަރ ކީގަ އަނެއް ކޮންމެހެން އާންސަރ ނުލިޔެ މެނުއަލްކޮށްވެސް މީތި އާންސަރ ކުރެވިދާނެ. މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ މީޗަށް 4 މާކްސް ދީފަ މެނުއަލް. What are the, explain the benefits. އޯކޭ. ސޯ ލޯންގް އެކްސްޕްލެނޭޝަނެއް މިތާ މި ލިޔަނީ ހަމަ ރިކުއަޔަރޑް ގޮތަށް. ދެން މީގަ ކޮންމެހެން އާންސަރއެއް ދޭން، އެޑް އާންސަރ ފީޑްބެކް އެގޮތަށް ލިޔެވޭނެ. އެކަމަކު އާންސަރއެއް ދޭން އެހާ އެކިއުރޭޓެއް ނުވާނެ މި ރިސްޕޮންޑް. މިހާރު އެނދި ގޫގަލް އޭތި ޑިސޭބަލް ވެސް ކޮށްލާފަ މީތި ބޮޑަށް ދާނީ މެނުއަލް އާންސަރ އަނެއް މާކިންއަކަށް. އޯކޭ، ސޯ ނައު މިއޮތީ މީތި ސެޓަޕް ކުރެވިފަ. ދެން މިހާރު މިއުޅެނީ ހަމަ މީތި ސެންޑް ކޮށްލަން. އެހެންވީމަ އަޅުގަނޑު ބޭނުން ވަރަށް އަވަހަށް މި ކުއެސްޗަންގެ ޕޭޕަރ ހުރިހާ ރިސްޕޮންޑެންޓްތަކުން މިތަނަށް، މިހާރު ހުރި ރިސްޕޮންޑުން އާންސަރ ކޮށްލަން. އަރަ ޗެޓުގަ އިންނާނެ އަޅުގަނޑު އެ ފޯމްގެ އަނެއް ލިންކު ލާފަ. އެހެންވީމަ އަޅުގަނޑަށް ފިލް ކޮށްލަ ދޭންވީ މި ބައި. އަޅުގަނޑު ވެސް ހަމަ ފިލް ކޮށްލާނަން. ކޮންމެސް ބޭފުޅެއް ކޮޕީ ނުކުރާތި. So my email, މިތާ އަޅުގަނޑަށް ހަމަ ކުއެސްޗަން މިއޮތީ އަނެއް ކުއެސްޗަންސްތައް ވެސް ޝަފަލް ވެފަ. މިތާ އަނެއްކާ މި ޖަހާލަނީ. އޯކޭ. ސޯ މިތަނުން އަޅުގަނޑު މި ޖަހާލަނީ. މިހާރު އަޅުގަނޑަށް އެއް ކުއެސްޗަން ނުބައިކޮށް މިއޮތީ ހެދިފަ. މިތަން މި އަސްލު މި ލާން ޖެހެނީ މަލްޓިޕަލް ޗޮއިސް ޗެކްބޮކްސް ގްރިޑަކަށް. އެއީ މަލްޓިޕަލް އާންސަރސްތައް އެއް ރޯގަ އިންނާތީ. އެބައި އޮތީ ކޮންމެސް ވަރަކަށް މިސްޓޭކް. އޯކޭ. މިހާރު ރަނގަޅު. އޯކޭ. ގިނަ ކުދިން ހަމަ ރީތި ކޮށްލަން ވެގެން މިހެން ހަދާލާނެ. ދެން ހަމަ މި ސަބްމިޓް ކޮށްލީ. ދެން ވެރިފައި ކޮށްލަން އެބަ އާދޭ މިހާރު. އޯކޭ، ސަބްމިޝަން. ޓްރެފިކް ލައިޓް، ޓްރެފިކް ލައިޓް، ޓްރެފިކް ލައިޓް. އޯކޭ، ބެސްޓް އޮފް ލަކް. މިގޮތަށް އަޅުގަނޑަށް ރެސްޕޮންސަސް އައިސް. އޯކޭ، ތިބޭފުޅުން މިހާރު މިއޮތީ އާންސަރ ކޮށްފަ މީގެ ތެރެއިން. އޯކޭ، ސޯ މިހާރު މީނީ އަނެއްހެން އާންސަރ ކުރެވިފަ. ދެން އަޅުގަނޑު ބޭނުންވަނީ މެނުއަލްކޮށް އާންސަރ އަނެއް ޕޮއިންޓް ދޭ ކުއެސްޗަނަށް ޖަވާބު ދޭން. އެހެންވީމަ އަޅުގަނޑު ދެވިދާނެ ކުއެސްޗަން ބޭސިސްއަށް ގޮއްސަ ވެސް އެއްކަލަ explain the benefit of apple. މީޗަށް މިހާރު މިއޮތީ އެއް ރިސްޕޮންޑް ދީފަ. Keeps the doctor away. ރަނގަޅު. ރަނގަޅު. އެކަމު ދެވޭނީ 2 މާކްސް. އޯކޭ. ސޯ ދެން އަނެއްކާ އަނެއް މީތި ނުބައި ހަމަ 0. އޯކޭ. މިހާރު މިއޮތީ ދެ އެއްޗެއް ވެސް މާކް ކުރެވިފަ. ދެން އަޅުގަނޑަށް މީތި މި އަނެއް ކުދިންނަށް ބޭނުންވަނީ މި ހުރިހާ އަނެއް މާކްސްތަކެއް ކުދިންނަށް ފޮނުވާ. މި އަޅުގަނޑު މިއޮތީ އެޑިޓް ސޭވް ނުކޮށް. ސޭވް ކޮށްލާފަ މި ފޮނުވާލަން މި ޖެހެނީ. މިހާރު އިންޑިވިޖުއަލް ކުދިންނަށް ވަކިން ރިލީސް ކޮށްލެވިދާނެ ކުއްޖާއެއް ވަކިވަކިން. ނުވަތަ ހަމަ އެއްކޮށްވެސް ހަމަ ރިލީސް ކޮށްލެވިދާނެ. މިހާރު މި ކުދިންނަށް އަޅުގަނޑު ބޭނުންވަނީ، ސޮބާހު ސަރ ދެންމެގަ އާންސަރ ކޮށްފި. ހަތަރު ބޭފުޅުން މިހާރު އާންސަރ ކޮށްފި. އެހެންވީމަ އަނެއްކާ ކުއެސްޗަނަށް އެބަ ޖެހޭ ދާން. ކުއެސްޗަން ސިލެކްޓް އެޕަލް. ރަނގަޅު. ވަރަށް ރަނގަޅު އާންސަރ. އޯކޭ. އެކަމު އެންމެ ޕޮއިންޓް އެހެން 3 ދޭން. އޯކޭ. Apples are good for weight loss. އަޅެ، އެހާ އެގްރީ ނުވޭ. އެޕަލް އެބަ ކަން އެކަމު ވެއިޓް ލޫޒެއް ނުވޭ. ހުސް އެޕަލް މި ކަނީ. އޯކޭ. It is so yummy too. އޯކޭ، 0. އޮތީ ޖަވާބީ. ސޭވް. އޯކޭ. މިހާރު މިއޮތީ ދެން އަޅުގަނޑު ބޭނުމެއް ނޫން އެއްވެސް ރިސްޕޮންޑެއް. އެހެންވީމަ އަނެއްކާވެސް މިއޮތީ އެކްސެޕްޓެންސް އަނެއް ރިމޫވް ކޮށްލާ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑު މި އުޅެނީ މިހާރު މި ސްކޯތައް ރިލީސް ކޮށްލަން. ސްކޯތައް ރިލީސް ކޮށްލަން ހަމަ ދާނީ އިންޑިވިޖުއަލް ރިލީސް ސްކޯ. ދެން ހަމަ ހުރިހާ ބޭފުޅުންގެ ސްކޯތައް ރިލީސް ކޮށްލަން. ސެންޑް އީމެއިލްސް އެންޑް ސްކޯ. އޯކޭ. އެތާ މަތީގެ މެސެޖެއް ވެސް ހަމަ ލިޔެވިދާނެ މިހާރު. އެތާ މަތީގަ ޖެހިދާނެ ބޭނުންވާ މެސެޖްތަކެއް. Thank you for participating on the test. މިހާރު ކުދިންނަށް ދާނެ ހަމަ މި ހުރިހާ ކުދިންނަށް ވެސް ލިބުނު އެވަރޭޖް މާކްސްތައް. ދެން ކޮންމެ ކުއްޖަކަށް ހަމަ ފެންނާނެ މިތީ ރަނގަޅިއްޔާ މި ނުބައިވެއްޖެޔާ އަނެއް އެ ލިންކު ފެންނާނެ މީގެ ތެރެއިން. އޯކޭ. ސޯ މިހާރު މި ދަނީ އަނެއް މި ރިސްޕޮންސްތައް އަނެއް މި ބަދަލުކޮށްލަން ބޭނުން ހަމަ ގޫގުލް ފޯމް އަނެއް ޝީޓަކަށް ބަދަލުކޮށްލަންޏާ އަނެއްކާ މިތަނުން ހަމަ ކްރިއޭޓް ކޮށްލަންވީ ގޫގުލް ޝީޓެއް. ބަދަލުކޮށްލީ މިހާރު މިއޮތީ ސްކޯ ލިބުނު ވަރު ގޫގުލް ޝީޓުން ފެންނަ. ދެން ހަމަ ރިސްޕޮންޑްތައް ވެސް މިއޮތީ ގޫގުލް ޝީޓުން ފެންނަ. އޯކޭ، ސޯ އެއާ އެކީގަ އަޅުގަނޑު ހަމަ މި ސެޝަން ހަމަ ކުރުކޮށްލާފަ ނިންމާލާނަން. ދެން މި ސެޝަންގެ އަދި އެއްބައި އަޅުގަނޑަށް މި ކިޔާދެވުނީ. ދެން އަނެއްބައި ހަމަ މާދަމާ ރޭ ސޭމް ޓައިމްގަ އަޅުގަނޑު ހަމަ ކޮންޑަކްޓް ކޮށްދޭނަން. ސޯ މާދަމާ އަޅުގަނޑު ކޮންޑަކްޓް ކޮށްދޭނީ މި ގޫގުލް ޝީޓް މި ބައި. ގޫގުލް ޝީޓާ އަނެއް ގޫގުލް ސައިޓްގެ މި ދެބައި އަޅުގަނޑު ކޮންޑަކްޓް ކޮށްލާނެ މާދަމާ ސެޝަންގަ. ގޫގުލް ފޯމަކީ ތަންކޮޅެއް ބޮޑު އެނަލިޓިކް އަނެއް އެއްޗަކަށް ވާތީ އަޅުގަނޑު ތަންކޮޅެއް ބޮޑަށް މި ޓައިމް މި ދެވުނީ މި ބަޔަށް. އެހެންމަ އެއްވެސް ސުވާލެއް އެބައޮތްތޯ މިއަދުގެ ސެޝަންއާ ބެހޭ ގޮތުން؟ ވަރަށް މަދު ބޭފުޅުން އުޅެނީސް ދޯ. އޯކޭ، ސޯ އެއްވެސް ސުވާލެއް ނެތިއްޔާ ހަމަ އަޅުގަނޑު ކޮންޑަކްޓް ކޮށްލާނަން މިއަދުގެ ސެޝަން. ކޮންޑަކްޓް ކޮށްލާފަ ހަމަ އަނެއް މާދަމާ ހަމަ ސޭމް ޓައިމަށް މި ސެޝަންގެ އަނެއް ބައި ކުރިއަށް ގެންދާނަން.